މި ޕެނަލް ޑިސްކަޝަން މޮޑަރޭޓް ކޮށްދެއްވުމަށް އަޅުގަނޑު ސްޓޭޖަށް މި ދަންނަވާލަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓާ ޑޮކްޓަރ މުޙައްމަދު ޝުޖާޢު ޢަބްދުލް ޙަކީމަށް. I now invite to the stage State Minister of the Ministry of Islamic Affairs, Doctor Muhammad Shuja Abdul Hakim, to moderate the second panel discussion. ޝުކުރިއްޔާ އެމްސީ. ވަގުތު ކުޑަތަންވުމާއެކީ އަޅުގަނޑު ވަރަށް އަވަސްކޮށްލާނީ. އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ދަންނަވާލަނީ ޕެނަލް ޑިސްކަޝަންގެ ބައިވެރިވެވަޑައިގަންނަވަން އެންމެ ފުރަތަމަ ބޭފުޅާ އުސްތާޒް އަޒްމީން ރަޝީދު. އުސްތާޒް އަޒްމީން ރަޝީދު ވަނީ ސައުދީ އަރަބިއްޔާގެ މަދީނަތުލް މުނައްވަރާގެ އިސްލާމިކް ޔުނިވަރސިޓީ ޝަރީއަތާ ގާނޫނުގެ ދާއިރާއިން އެލްއެލްބީ ހާސިލް ކުރައްވާފަ، އަދި ދިވެހިރާއްޖޭގެ އެމްއެންޔޫއިން މާސްޓަރ އޮފް ލޯސް ހާސިލް ކުރައްވާފަ. ވަރަށް ގިނަ ތަޖުރިބާތައް ލިބިވަޑައި ހުންނެވި، އެހެންނަމަވެސް އަވަސްކޮށްލާނީ އިނގޭތޯ. ވަރަށް ބޮޑަށް މާފަށް ވެސް އެދެން އެންމެ ބޭފުޅުން އަރިހު. ދެވަނަ ބޭފުޅަކަށް އަލް އުސްތާޒް އަޙްމަދު ފިރާސް. އަޅުގަނޑަށް ހީވަނީ ހެނދުނު ސެޝަންގެ އެ ބޭފުޅާގެ ތައާރަފް ލިބިފަހެން ވާނީ. އެބައިސް ކުރުކޮށްލާނަން. ތިންވަނަ ބޭފުޅަކަށް އަލްފާޟިލް ޢަލީ މުނައްވަރު. ޢަލީ މުނައްވަރު ވަނީ ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީން ބެޗްލަރ އޮފް ޓީޗިން ސެކަންޑްރީ ހާސިލް ކުރުމަށްފަހު މެލޭޝިޔާގެ ޔުނިވަރސިޓީ އޮފް މަލާޔާއިން މާސްޓަރ އޮފް އެޑިއުކޭޝަނަލް މެނޭޖްމަންޓް އެންޑް އެޑްމިނިސްޓްރޭޝަން ހާސިލް ކުރައްވާފަ. އަދި މީގެ އިތުރުން މެލޭޝިޔާގެ އިންޓަރނޭޝަނަލް ސެންޓަރ ފޮރ އެޑިއުކޭޝަން އިސްލާމިކް ފައިނޭންސް، އިންސިފްއިން މާސްޓަރ އޮފް އިސްލާމިކް ފައިނޭންސް ޕްރެކްޓިސް ހާސިލް ކުރައްވާފަ. ތިންވަނަ ބޭފުޅަކަށް ޑޮކްޓަރ އިސްމާއިލް ނިޒާމް. ޑޮކްޓަރ އިސްމާއިލް ނިޒާމް ވަނީ އިންޓަރނޭޝަނަލް އިސްލާމިކް ޔުނިވަރސިޓީ މެލޭޝިޔާއިން ޑީބީއޭ ހާސިލް ކުރައްވާފަ، އަދި އެމްބީއޭ ވެސް އަދި ބެޗްލަރސް ވެސް ހާސިލް ކުރައްވާފަ ވަނީ އިސްލާމިކް ޔުނިވަރސިޓީ މެލޭޝިޔާ. އިނގޭތޯ؟ އެންމެ ފަހު ބޭފުޅަކަށް އަލްއުސްތާޛް ޙަސަން ކަލާމް. ޙަސަން ކަލާމް ވަނީ އެކައުންޓިން އަދި ކޮމާސްއާ ޝަރީއަތާ ގާނޫނުގެ ދާއިރާއިން ފުރަތަމަ ޑިގްރީ ހާސިލް ކުރައްވާފަ، އަދި އިންޓަރނޭޝަނަލް ސެންޓަރ ފޮރ އެޑިއުކޭޝަން އިސްލާމިކް ފައިނޭންސްއިން އިސްލާމިކް ފައިނޭންސް ދާއިރާއިން މާސްޓަރސް ޑިގްރީ ހާސިލް ކުރައްވާފަ ވަނީ. އަޅުގަނޑު ވަރަށް ބޮޑަށް މާފަށް އެދެން އެ ބޭފުޅުންގެ ސީވީ ނުވަތަ ބަޔޯ އެއްކޮށް ދަންނަވާ ނުލެވުނީމަ. ހުރިހާ ބޭފުޅުން ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އަނެއްކާވެސް. އެންމެ ފުރަތަމަ އަޅުގަނޑު ސުވާލު އަމާޒު މިކޮށްލަނީ އުސްތާޛް އަޒްމީން ރަޝީދަށް. އަޅުގަނޑު ސުވާލަކީ، އަޅުގަނޑުމެން މުޖުތަމަޢުގަ ބަހުސް ކުރެވޭ އެއް މައްސަލަ މި ޒަކާތުގެ ފައިސާ ވުނަކުރެވިދާނެތޯ ނުވަތަ އިންވެސްޓް ކުރެވިދާނެތޯ އެކަމާ ގުޅޭގޮތުން. ޝަރީއަތުގެ އަލީގައި ޒަކާތު ފަންޑު ވުނަކުރުމުގެ ޙުކުމަކީ ކޮބައިތޯ؟ އަދި މިކަމުގެ ތަފާތު ރައުޔުތަކެއް ވާނަމަ އެ ރައުޔުތަކަކީ ކޮބައިތޯ؟ ވިދާޅުވެދެއްވުން އެދެން. އަދި ހަމަ އެއާއެކު މި ހަމަ ދަންނަވާލާނަން އެ ރައުޔުތައް ހާމަކުރައްވާއިރު އިނގޭތޯ؟ ހުއްދަ ކަމަށް ވާނަމަ، އޭގެ ޖަސްޓިފިކޭޝަން ނުވަތަ އެ ވިދާޅުވާ ބޭފުޅުންގެ ޖަސްޓިފިކޭޝަން އަދި ހުއްދަ ނޫން ކަމަށް ވިދާޅުވާ ބޭފުޅުން ޢިލްމުވެރިން އުޅުއްވާނަމަ އޭގެ ޖަސްޓިފިކޭޝަން ވެސް ތަފްސީލްކޮށް ކިޔާދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅު އިނގޭތޯ؟ އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. މީ ވަރަށް މުހިއްމު ސުވާލެއް ކަންނޭނގެ. އަޅުގަނޑަށް ހީވަނީ އެ ސުވާލަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު މި ވަރަށް ތަފްސީލްކޮށް މި ބަޔާންކޮށްލަން އެބަޖެހޭ ކަންނޭނގެ. މި ކީނޯޓްގަސް ފާހަގަކުރި ތަންކޮޅެއް. އަޅުމެން ތެރޭގަ ހުރިހާ ބޭފުޅުންނަކީ ވެސް ޒަކާތް ދައްކަން ޖެހޭ ބައެއް. އެހެން ކޮންމެ ބަޔަކު ޒަކާތް ދައްކަން ޖެހޭ ކަމަށް އުސޫލެއް ގޮތުން ޒަކާތް ދެއްކުމަށްޓަކާ ޝަރުތުތަކެއް ފުރިހަމަ ވާން ޖެހޭ. އެ ޝަރުތުތައް ފުރިހަމަ ނުވަނީހެއް ޒަކާތެއް ނުދެއްކޭ. އެހެންނަމަވެސް މި ތަނުގަ ޒަކާތް ދެއްކުން ލާޒިމްވާ އިރުގަ މި ކިހިނެއްތޯ ޝަރުތު ފުރިހަމަ ނުވާ މީހަކަށް ޒަކާތް ދައްކާނީ؟ އެހެންވީމަ އެބައި މި އަންނަނީ ވަރަށް ސާފުކޮށް ކީރިތި ޤުރުއާނުން ބަޔާންކޮށްފަ މި އިންނަނީ ހަމަ އާންމުކޮށް އަޅުމެން އަޑުއިވޭ ވާހަކަ، وأقيموا الصلاة وآتوا الزكاة. ހަމަ ނަމާދު ގާއިމް ކުރުމަށް އަމުރުކޮށްފަ އިންނަ ސީޣާއިން ހަމަ ޒަކާތް ދެއްކުމަށް ލާޒިމްކޮށްފަ މި އިންނަނީ. އަޅުމެން ތެރެއިން އެއްވެސް ބޭފުޅަކު ނަމާދު ވަގުތު ޖެހުނީމާ އައުރު ނިވާ ކުރާނެ އަންނައުނެއް ނެތޭ، ނުވަތަ އަނެއް މި ވުޟޫ ކުރާނެ ފެނެއް ނެތޭ، ގިބްލަ ފާހަގަ ކުރާނެ ގޮތެއް ނެތޭ، އެހެންވީމަ އަހަރެންނަކަށް ނަމާދު ކުރެވޭކަށް ނެތޭ ބުނާނެ އެއްވެސް މީހަކު ނެތް. ކޮންމެ މީހަކުވެސް އެ ހަމަ އެ އިޖްތިހާދު ކޮށްގެން ވިޔަސް، ކޮމްޕަހެއް ބޭނުން ކޮށްގެން ވިޔަސް، އަނެއް މި އަދި އޮރިޔާން ނިވާ ކޮށްގެން، މި ގިބްލަ ހޯދުމަށްފަހުގަ ނަމާދު ކުރަން ލާޒިމް އެބަވޭ ކޮންމެ ގޮތެއްސް. ހަމަ އެ މޭރުމުން މި އަންނަނީ ހަމަ ޒަކާތް ދެއްކުމުގެ ވާހަކައެއް ހަމަ އަމުރު ކުރައްވާ މި އިންނަނީ. އޭގެ މާނައީ ކޮބާ؟ އޭގެ މާނަޔަކީ އަޅުމެން އެބަ ޖެހޭ އިސްތިސްމާރު ކުރަން. ނުވަތަ އަޅުމެން ވުނަ ކުރަން އެބަ ޖެހޭ، ވިޔަފާރި ކުރަން އެބަ ޖެހޭ، ނިސާބު ހަމަ ކުރަން އެބަ ޖެހޭ، އެއަށް ފަހުގަ އަހަރު ނިމުމަށްފަހުގަ ޝަރުތުތައް އަމިއްލަ ފުރިހަމަ ކުރުމަށްފަހުގަ ޒަކާތް ދެއްކުން ލާޒިމް އެބަވޭ. އެހެންވީމަ އަޅުމެންނަކަށް ނެތޭ ނަމާދު ގާއިމް ކުރާއިރުގަ މިދޭ އެއްވެސް ހުއްޖަތެއް ނުދައްކާއިރުގަ ޒަކާތަށް ކޮންމެ މީހަކުވެސް މިދައްކަނީ ހުއްޖަތް ތިމަންނައަކަށް ހަރަދުކޮށްފަ ބާކީ ނުވެޔޭ. ޒަކާތް ދެއްކުން ލާޒިމްވާ ސަބަބަކީ އެއީ. އެހެންވީމަ އެ އުސޫލުން ބަލާއިރުގަ ދެން މިއަންނަނީ އަސްލަކީ އަޅުމެން ތެރެއިން ކޮންމެ މީހަކީވެސް ވިޔަފާރި ކުރަން ޖެހޭ މީހެއް. އަސްލަކީ އަޅުމެން ތެރެއިން ކޮންމެ މީހަކީވެސް އިންވެސްޓް ކުރަން ޖެހޭ މީހެއް. އަސްލަކީ އަޅުމެން ތެރެއިން ކޮންމެ މީހަކީވެސް އަބަދުވެސް މިޖެހެނީ ލިބޭ ފައިދާ، ލިބޭ މި މުސާރައާ އެކީގަ އިންވެސްޓް ކުރަން. އަދި އިތުރު މަސައްކަތްތަކުގަވެސް އަނެއް ފައިސާ ހޯދުމުގެ ކަންކަމުގަ އުޅެން. އެހެންވީމަ އެ އުސޫލުން ބަލާއިރު، ޠަބީޢީ ޝަޚްޞުން އަޅުމެންނަކީ، އަޅުމެންގެ ތެރެއިން ކޮންމެ މީހަކު އިންވެސްޓް ކުރި ކަމުގަ ވިޔަސް ވެސް، އޭގެ މާނައަކީ ގާނޫނީ ގޮތުން ކަނޑައަޅާފަ ހުންނަ އިދާރާތަކުން ވެސް އިންވެސްޓް ކުރުމަކީ ކުރަންޖެހޭ ކަމެކޭ. އެހެންވީމަ އަޅުމެން ސައިޑުން މިއަދު މި ކުރެވޭ ސުވާލަކީ، ޒަކާތު ފަންޑުގެ ފައިސާ އިންވެސްޓް ކުރެވިދާނެތޯ ނުވަތަ ނޫންތޯ؟ މި މޭރުމަށް ބަލާއިރު ގާތްގަނޑަކަށް މި ދެން ފުދޭވަރަކަށް އަނެއް މި އެކި މި ބުނާ ޑިބޭޓަބަލް ޓޮޕިކެއް. އެހެން ނަމަވެސް، މި މޭރުމަށް ބަލާއިރު އަޅުމެން ޒަކާތު ފަންޑް އިންވެސްޓް ކުރުމުގެ ހަތަރު ވަރަކަށް ދާއިރާ ބެހިގެންދާނެ. ފުރަތަމަ ދާއިރާއަކީ، ޒަކާތު ދެއްކުން ލާޒިމްވާ މީހާ ޒަކާތް ދެއްކުމުގެ ކުރިން ނުވަތަ ޒަކާތް ނުދައްކާ އިންވެސްޓް ކުރުން. އަޅުމެން ތެރޭ އަޅުގަނޑު ހީވަނީ އެންމެން އިއްތިފާގުވެވިދާނެ ކަންނޭ، ޒަކާތް ދެއްކުން ލާޒިމްވާ މީހާ ޒަކާތް ވީހާވެސް އަވަހަކަށް ނެރުން، އިންވެސްޓް ކުރުމުގެ ހުއްޖަތެއް އޭނަ އަތުގަ ނެތް. ދެވަނަ ގޮތަކީ، ޒަކާތުގެ ބެހެނިވެރިންގެ ތެރެއިން ހިމެނޭ މީހަކު އޭނަ ޒަކާތް ލިބުމަށް ފަހުގަ، އޭނަ ފުރިހަމައިން އެ މިލްކުވުމަށް ފަހުގަ ދެން އޭނަ އިންވެސްޓް ކުރުން. މިއަށްވެސް އަޅުގަނޑަށް ހީވަނީ އެންމެންގެ ތެރެއިން އިއްތިފާގުވެވިދާނީ އެމީހަކަށް އެ ޒަކާތުގެ ލިބެންޖެހޭ ފައިސާ ލިބުމަށްފަހުގަ ފުރިހަމައަށް ތަޞައްރަފު ކުރުމުގެ ހައްގު ލިބިގެންވޭ. އޭނަ އިންވެސްޓް ކުރިޔަސް ބޭނުން ކުރިޔަސް އަޅުމެންނަށް ބުނެވޭނެ އެއްޗެއް ނީންނާނެ. އެއަށްފަހުގަ ދެން މި އިންނަނީ އަޅުމެން މި ދައްކާ ވާހަކަ އިދާރާއެއް ގޮތުން ނުވަތަ ވަލިއްޔުލް އަމްރުގެ ފަރާތުން ޒަކާތް ނަގަން ކަނޑައަޅާފަ އޮންނަ އިދާރާއަކުން އިންވެސްޓް ކުރާންތޯ ނުވަތަ އިންވެސްޓް ކުރެވިދާންތޯ ނޫންތޯ. މީ އަޅުމެންގެ މި މަޙައްލު ނުވަތަ ތަޙްރީރު މަޙައްލު ނިޒާ މީ އަޅުމެން މި ބަލަންޖެހޭ އޭރިއާއަކީ. މިއަށް ބަލާއިރުގަ ދެގޮތަކަށް އަޅުމެން ބެލިދާނެ. އެއްކަމަކީ، ބެހެނިވެރިންގެ ތެރެއިން ހިމެނޭ ބަޔަކު، ބެހެނިވެރިންގެ ބޭނުމަށް، ބެހެނިވެރިންގެ ބެނެފިޓަށް އަޅުމެން އިންވެސްޓް ކުރުން އެއީ ކުރެވިދާނެ ކަމެއްތޯ ނޫންތޯ. އަޅުގަނޑު ހީވަނީ މީގެސް މި ޒަމާނީ ޢިލްމުވެރިންގެ ތެރޭގަ އިޚްތިލާފު ކުޑަ. އެއީ ކޮންމެ ގޮތެއްވިޔަސް އެ ބެހެނިވެރިންނަށް ލިބޭ ފައިސާ ބެހެނިވެރިންނަށް އަޅުގަނޑު ކީނޯޓް ސްޕީކަރސް ބޮޑަށް ފާހަގަކޮށްލެއްވީ މި އޭރިއާއެއް. ބެހެނިވެރިންގެ ތެރެއިން އެ ފައިސާ ލިބިގެން ދާއިރުގަ އެ މީހުންނަށް އިންވެސްޓް ކުރެވޭނެ މެކޭނިޒަމްތަކެއް އިދާރާގެ ފަރާތުން އަދި އިދާރާގެ އިދާރީ ކަންކަން ކުރުމުގެ ބާރުގެ ތެރެއިން ތަންޒީމީ ގޮތެއްގަ އެކަންކަން ކުރުމުގެ ބާރުގެ ތެރެއިން ކުރެވޭ ކަމެއްގެ ތެރެއިން އެބަ އާދޭ. އަދި އޭގެ ތަފްސީލްތައް އަޅުގަނޑު ހީވަނީ އެހެނިހެން ޕާޓިސިޕެންޓްގެ ފަރާތުން ކުރިއަށް ގެންދެވިދާނެ. އަދި އަޅުމެންނަށް ފެނުނު ވީޑިއޯ ތެރެއިން ވެސް ފެނިގެން ދިޔަ. ދެން މި އިންނަނީ އާއްމު އުސޫލުގެ ދަށުން ޢުމޫމަން މި ޒަކާތުގެ ފަންޑުން އިންވެސްޓް ކުރެވިދާނެތޯ ނޫންތޯ. މީގެ އަޅުމެން ބަލަން ޖެހޭނެ ތަފްސީލްތަކެއް އެބަހުރި ކަންނޭނގެ. މި ވީހާވެސް ކުރުކޮށްލުމުގެ ގޮތުން ތަފްސީލްތަކަކީ މިހާރު ފައިސާ ލިބުމާ އެކީގަ އިދާރީ ގޮތެއްގަ ހިންގާ ފަރާތަކުން ވަގުތުން ވަގުތަށް ބެހެނިވެރިންނަށް ބަހަނީކީ ނޫން. އެ ބެހެނިވެރިންގެ އަސާސްތައް ނުވަތަ ބެހެނިވެރިންގެ ދަފްތަރުތައް އެކުލަވާލާ ބެހެނިވެރިންނަށް އެންމެ އެކަށޭނެ ގޮތަކަށް އޭތި ފޯރުކޮށްދިނުމަށްޓަކާ ވަގުތުތަކެއް އެބަ ނަގާ. އެ ވަގުތު ތެރޭގަ އެބަ ދެމިގެންދޭ އެތައް މަހެއްވެސް. އަޅުމެން މިދައްކަނީ މިލިއަނުން ފައިސާތަކެއް އެއްވެސް ކަމެއްނުކޮށް އައިޑަލްކޮށް އެކައުންޓެއްގަ ބޭނުންނުކޮށް ބަހައްޓާފަ އޮންނަ ވާހަކަ. މިވަގުތުގެ ތެރޭގަ އެ ފައިސާ އިންވެސްޓް ކުރެވިދާނެތޯ މީ އެއްބައި. އަނެއްބަޔަކީ އަދި އެ ފައިސާ ލިބޭ ބެހެނިވެރިންނަށް ދިނުމުގެ ކުރިން އިންވެސްޓް ކުރެވިދާނެތޯ އެ ދެ އޭރިއާއަކަށް ވާހަކަ ދެއްކިދާނެ. އޭގެ ތެރޭ އަޅުމެން ބަލަން ޖެހޭނެ ޢުމޫމަން އިންވެސްޓް ކުރެވިދާނެ ކަމަށް އެބަހުރި ބައެއް ތަންތަނުން މި ވާހަކަ ދައްކަފަ އަދި އިންވެސްޓް ނުކުރާނެ ކަމަށް ބަޔާންކޮށްފަ. އޭގެ ތެރޭ އަޅުމެން ތަފްސީލްތައް ބަޔާންކޮށްލާނެ. މި ގިނަ ފިޤުހު އެކަޑަމީތަކުން މި ހާއްސަ ގޮތެއްގަ ކުވޭތުގެ ބައެއް އޭރިއާތަކުން އިނގޭ. އެ ފުރަތަމަ އެއްޗަކީ މި ބައިތު ޒަކާތް ވަރަށް ސާފުކޮށް އެ ބޭފުޅުން ގަބޫލުކުރާ ގޮތުގަ ޢުމޫމަން އިންވެސްޓް ކުރެވިދާނެ ކަމަށް. ހައިއަތު ޝަރްޢިއްޔާ ލި ބައިތު ޒަކާތް އެ ތަނުން ވެސް، އޭގެ އިތުރުން ބައިތު ތަމްވީލް ފި ޒަކާތް ކުވޭތް ފައިނޭންސް ހައުސުން ވެސް އިންވެސްޓް ކުރެވިދާނެ ކަމަށް. އަދި ލަޖްނަތުލް ފަތުވާ ބި ވުޒާރަތުލް އައުޤާފުލް ކުވައިތިއްޔާ އެތަނުން ވެސް އެބައިން މި ޢުމޫމަން ޒަކާތު ފަންޑް އިންވެސްޓް ކުރެވިދާނެ ކަމާ މެދު. ދެން ކޮންމެއަކަސް މީސްމީހުންގެ ތެރޭގަ އިޚްތިލާފް ވަނީ ހަމައެކަނި އަނެއް ކޮން ކިހިނެއްތޯ، ކޮން އުސޫލަކުންތޯ، އަނެއް ޟާބިތައް ގަވާއިދުތައް، އަނެއް ގައިދުތަކެއް މި އިންނަނީ ކަނޑައަޅާފަ. އެ ގައިދުތަކާ މެދު މި އިޚްތިލާފް ވަނީ ކޮން ލެވެލްއެއްގަ ކިހިނެއްތޯ އިންވެސްޓް ކުރެވޭނެ. އޭގެ އިތުރުން ޢިލްމުވެރިންގެ ތެރެއިން މި އިންވެސްޓް ކުރެވިދާނެ ކަމަށް ބަޔާން ކުރާ ޢިލްމުވެރިން ތެރޭގަ މި އިންނަނީ ޝޭޚް މުޞްޠަފާ ޒަރްގާ ވަ ދުކްތޫރު ވަހްބާ އައްޒުހައިލީ، ޝޭޚް ޢަބްދުލް ފައްތާޙް އަބޫ ޣުއްދާ ވަ ދުކްތޫރު ޔޫސުފު ޤަރްޟާވީ ފަދަ ބޭފުޅުން މި ޒަމާނީ ބޭފުޅުންތައް އިންވެސްޓް ކުރެވިދާނެ ކަމަށް ބަޔާންކޮށްފަ އެބަހުރި. އެކަމަށް ވަކި ގައިދުތަކާ ޝަރުޠުތަކާ އެކު. އިންވެސްޓް ނުކުރެވޭނެ ކަމަށް ބަޔާންކޮށްފަ ދޭ މި ޢިލްމުވެރިން ތެރޭގަ މި ޝޭޚް ޢުސައިމީން، އަދި އޭގެ އިތުރުން އަނެއް ޝޭޚް ބަކުރު އަބޫ ޒައިދް އަދި ސައުދީ އަރަބިއާގެ ލަޖްނަތުލް ފަތުވާ އައްދާއިމާ އެ ތަންތަނުން މި އިންވެސްޓް ނުކުރެވޭނެ ކަމަށް ބަޔާންކޮށްފަ މި އިންނަނީ. އެމީހުންގެ ހުއްޖަތަކަށް މި ވަނީ، މި ޝަރުއީ ގޮތުން ކަނޑައަޅާފަ މި އިންނަ އިރުގަ ޝަރުއީ އުސޫލުތަކުގެ ތެރެއިން މި އިންވެސްޓް ކޮށްފި ކަމަށް ވެއްޖިއްޔާމު އެއިން އެބައާދޭ ބިޒްނަސް ރިސްކެއް މި ކިޔަނީ ޚަޠަރު ތިޖާރާ. އެ އަތުވެއްޖެ ކަމަށް ވެއްޖިއްޔާމު އެ އިންވެސްޓްމަންޓަށް ގެއްލުންވުމުގެ ފުރުސަތު އެބައޮތޭ. އިންވެސްޓްމަންޓަށް ގެއްލުންވުމުގެ ފުރުސަތު އޮތްޖެ ކަމަށް ވެއްޖިއްޔާމު ބެހެނިވެރިންގެ ތެރެއިން ލިބެންޖެހޭ ފަރާތަކަށް އެ ނުލިބުމުގެ ފުރުސަތު އެބައޮތޭ. ރަނގަޅު ވާހަކައެއް. އާއްމު އުސޫލުން އެކަން އޮތީ އެހެން. އެހެންނަމަވެސް މި ޒަމާނުގެ އިސްތިސްމާރު ކުރުމުގެ މި އުސޫލުތަކަށް ބަލާއިރު، އަދި ބެންކިން ނިޒާމްގެ އުސޫލުތަކަށް ބަލާއިރުގަ ރިސްކް ފްރީ ނުވަތަ ރިސްކް ކުޑަ އިންވެސްޓްމަންޓްތައް އެބަހުރި. މާފުކުރައްވާތި. އެހެންވީމަ ރިސްކް ފްރީ ނުވަތަ ރިސްކް ކުޑަ އިންވެސްޓްމަންޓްތަކަށް އިންވެސްޓް ކުރެވިދާނެ ކަމަށް އެއީ މި ދެންނެވި އިލްމުވެރިންގެ ރައުޔުތަކާއެކު އަޅުގަނޑު ރައުޔަކީ ވެސް އިންވެސްޓް ކުރެވޭނެ ކަމަށް. އިންވެސްޓް ކުރެވޭނެ ތަފާތު ސަބަބުތަކެއް އެބަހުރި. އެކަން ވަގުތުގެ މި ބޭނުމަށް އަޅުމެން އެ ދަލީލުތަކަށް ވަކިން އެހެން ވަގުތަކަށް ދާން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ ފަހަރެއްގަ ބަންގި ގޮވީމަ ގަމަތްދިނުމުގެ ކުރިން ވެސް ނިންމާލަން ޖެހިދާނެ އިނގޭތޯ. އެހެން ވެއްޖިއްޔާ ވަރަށް ބޮޑަށް މާފަށް އެދެން ދުރާލާ. ދެވަނަ ސުވާލު އަޅުގަނޑު މި އަމާޒުކޮށްލަނީ އުސްތާޒް އަޙްމަދު ފިރާސް އިނގޭތޯ. ޒަކާތު ފައިސާއަކީ ތަނަވަސްކަމުގެ އަހުލުވެރިން އޭގެ ހައްގުވެރިންނަށް ރައްދުކޮށްދިނުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސަށް ހަވާލުކުރާ ވަރަށް ބޮޑު އަމާނާތެއް. އެ ފައިސާގެ މަންފާ ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން އޭގެ ބެހެނިވެރިންނަށް ލިބެން ޖެހޭނެ. ޒަކާތު ފަންޑު އިތުރުވުމަކީ އާޚިރުގަ ނުސީދާކޮށް ޒަކާތުގެ ބެހެނިވެރިންނަށް އޭގެ ފައިދާ ކުރާނެ ކަމެއް. ޒަކާތު ފައިސާ ވުނަކޮށްފިނަމަ ނުވަތަ އިންވެސްޓް ކޮށްފިނަމަ ޒަކާތު ފަންޑު އިތުރު ވާނެ ކަމަށް މި ބެލެވެނީ. ވުމާއެކު އަޅުގަނޑު ސުވާލަކީ ކަނޑައެޅިފައިވާ އުސޫލާ ހަމަތަކުގެ ތެރެއިން ޒަކާތު ފައިސާ ވުނަކުރުމުގަ ނުވަތަ އިންވެސްޓް ކުރުމުގަ ރިޢާޔަތް ކުރަންޖެހޭ ކަންތައްތަކީ ކޮބައިތޯއޭ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އަޒްމީން ވަރަށް ފުރިހަމަކޮށް މި މައުޟޫޢާ ގުޅޭ މި އެންމެ އަސާސީ މައުލޫމާތު ދެންމެ އެ ހިއްސާ ކުރެއްވި. އަޅުގަނޑަށް ހީވަނީ އެންމެ ފުރަތަމަ ކަނޑައަޅަން ޖެހޭނެ ކަމަކީ ކިހާ ވަރެއްތޯ އަދަދެއްގެ ގޮތުން ނުވަތަ ނިސްބަތެއްގެ ގޮތުން އިންވެސްޓް ކުރުމަށް އެލޮކޭޓް ކުރެވޭނީ. އެކަމަށް ކަނޑައެޅޭނީ ކިހާ އަދަދެއްތޯ. އޭގަ އެންމެ މުހިއްމުކޮށް ބަލަން ޖެހޭނީ އެ އަހަރު ނުބަހާ އެއްކައިރި ކުރާ އަދަދެއްގެ ވާހަކަ ދައްކާތީވެ، އެ އަހަރު މި މަންފާ ލިބެންޖެހޭ ބެހެނިވެރިންނަށް އޭގެން ކުރާނެ ކޮންކަހަލަ އަސަރެއްތޯ ބެލުން. އެހެންވެ މިހާރު 7500 ވަރަކަށް އާއިލާގެ ވާހަކަ މި ފަގީރުންގެ ލިސްޓުގަ ހުރި ވާހަކަ މި ފާހަގަކުރެވިގެން ދިޔައީ. މިހާރު 3030 ވެއްޖެ. 3600. މާފުކުރައްވާ. މިހާރު އެ ތިރިވީ ދެއްތޯ؟ އެހެންވީމަ، އެ އަދަދު 4000އަށްވުރެ މަދު މި އަދަދު. އެ ފަރާތްތަކަށް ލިބެންޖެހޭ އަދަދު އުނިވެގެން ނުވާނެ. އެހެންތޯ؟ އެއީ، އެ ފަރާތްތަކަކަށް ނުދެންނެވޭނެ މި މަޑުކޮށްލާށޭ 4-5 އަހަރު ވިޔަފާރި ކޮށްލާފަ އެބަ ފައިސާ ދެމޭ ދެއްތޯ؟ އެހެންވީމަ، އެއީ އެންމެ މުހިއްމު ކަމަކީ. ސްޓޭކް ހޯލްޑަރސްއަށް ފެއާކޮށް އެކަން ދާން ޖެހޭނީ. އެއީ އެއްކަން. ދެވަނަ ކަމަކީ، މި ޝޭޚް އަޒްމީން ވެސް އެ ފާހަގަކުރެއްވިހެން ބިޒްނަސް ރިސްކް އިންވޯލްވްވާ ކަންކަމުގަ މި ބައިވެރި ނުވުން. ބޮޑެތި ބިޒްނަސް ރިސްކް އިންވޯލްވްވާ ކަންކަމުގަ އިމްޕޯޓް އެކްސްޕޯޓް، މިސާލަކަށް ފިހާރައެއް ހިންގުން، އެކަހަލަ ކަންކަމަކީ މި ޒަކާތު ފަންޑުން ކުރުން އެހާ އައުލާވެގެންވާ ކަންކަމެއް ނޫން. އެންމެ ބޮޑަށް މުނާސަބުވަނީ ޒަކާތު ބެހެނިވެރިންނަށް މަންފާ ކުރާނެ ކަހަލަ ޕްރޮޖެކްޓްތައް ހިންގުން. މިސާލަކަށް ދަނޑުވެރިކަން. ދަނޑުވެރިކަމަކީ ގައުމީ ގޮތުން ވެސް ގައުމީ ތަރައްގީއަށް ވެސް މުހިއްމު ކަމެއް، އިމްޕޯޓް މަދު ކުރުމަށް ވެސް މުހިއްމު ކަމެއް، މި ކާނާގެ އަގުތައް ވެސް ކުޑަ ކުރެވޭނެ، ޑޮލަރު ބޭރުވުން ވެސް ކުޑަވާނެ. އެކަހަލަ މިސާލަކަށް މަޝްރޫއެއް ހިންގާފަ، އެ މަޝްރޫއުގަ މުވައްޒަފުންގެ ގޮތުގަ މި ނަގާ ފަރާތްތަކަކީ ވެސް ޒަކާތު ބެހެނިވެރިންގެ އާއިލާތައް ހިމެނޭ ކަހަލަ ފަރާތްތަކަށް ހިމަނައިފިއްޔާ، ޒަކާތުގެ ބެހެނިވެރިންނަށް ވެސް ވަގުތުން އެ އިންވެސްޓްމަންޓްގެ ފައިދާ ފެންނަން ފަށާނެ. މަޑުކުރާކަށެއް ނުޖެހޭ އިންވެސްޓްމަންޓް ނިމިގެން ދެން އެ ފައިސާ އަނބުރާ ލިބޭއިރުގަ ނުވަތަ ޑިވިޑެންޑް ލިބޭއިރުގަ އެކަނި މަންފާވާކަށް. އެހެންވީމަ އެގޮތަށް އެ ގުޅުން ހުރި ދާއިރާތައް ބެލުން ވަރަށް މުހިއްމު. މި އިކޮނޮމީގަ މިހާރު އިންޓަވެންޝަން ބޭނުންވެފަ ހުރި ދާއިރާތަކީ ކޮބައިތޯ، މި ޕަވަޓީ އެލިވިއޭޝަންއަށް ނުވަތަ މި ސިއްހީ ދާއިރާއިން ނުވަތަ ތައުލީމީ ދާއިރާއިން އެކަހަލަ ދިމަދިމާ ބަލާފަ އެއީ އެ ބާވަތުގެ މި ޕްރޮޖެކްޓްސްތައް އިޚްތިޔާރު ކުރުން މުހިއްމު. ސަބަބަކީ ކޮބާތޯ؟ ސަބަބަކީ މިހާރު ފައިނޭންޝަލް އެނަލިސްޓެއް ކުރެން އަހައިފިއްޔާ، ފައިނޭންޝަލް އެނަލިސްޓަކު ބަލާނީ ޑިވިޑެންޑް އެންމެ ހައިކޮށް ލިބޭ ޕްރޮޖެކްޓް އެންމެ މައްޗަށް މި ތަރުތީބު ކުރަން. އަދި އެންމެ ޑިވިޑެންޑް ދަށްކޮށް ލިބޭ ނުވަތަ ކޭޝް ރިޓާން އެންމެ މި ކުރުކޮށް ލިބޭ އިންވެސްޓްމަންޓްތައް މައްޗަށް ލާން. އެކަމަކު ޒަކާތުގެ މި ޒަކާތު ހައުސްގެ އެންމެ މައިގަނޑު މަސްލަހަތަކީ ކޮންމެހެން ޑިވިޑެންޑް އަވަހަށް ލިބުމެއް ނޫން. ވިޔަފާރީގެ ފައިދާ އަވަހަށް ލިބުމެއް ނޫން. ޒަކާތު ހައުސްގެ މަސްލަހަތަކީ މި ކުރާ މަސައްކަތުން ވެސް ފަގީރުކަން ނައްތާލެވޭނެ ކަމެއް، މި މަގްސަދު ހާސިލުވުން. އެހެންވީމަ، ތަރުތީބު ކުރާ ގޮތް، މަޝްރޫއުތައް ނަގަން އިޚްތިޔާރު ކުރަން ބަލާއިރުގަ ތަރުތީބު ކުރާ ގޮތް ވަރަށް ތަފާތުވާނެ، ވިޔަފާރިވެރިޔަކު މަޝްރޫއުތައް ތަރުތީބު ކުރާ ސްޓައިލަށްވުރެ. އެހެންވީމަ، އެ ކަމުގެ ދާއިރާ މި އެ ތަޖުރިބާކާރު ބޭފުޅުން އެކަމުގަ އުޅުއްވައިގެން އެ ތަފާތު ގޮތަކަށް މަޝްރޫއުތައް ތަރުތީބު ކުރުން ވަރަށް މުހިންމުވާނެ. އެހެންވީމަ ބިޒްނަސްއަށް އިންވެސްޓް ކުރުމަށް ސެލެކްޝަން ކްރައިޓީރިއާ ތަފާތުވާނެ ނޯމަލް އެންޓަޕްރެނާއަކަށް ދެއްތޯ؟ އާދެ، އަޅުގަނޑު ހަމަ މި ތިންވަނަ ސުވާލަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ހުރިހާ ބޭފުޅުން މައުލޫމާތަށްޓަކާ އަޅުގަނޑު މި ސުވާލުތަކުގަ މި ޕްރޮޖެކްޓްސް މި މާނަ ކުރަނީ މި ޒަކާތުގެ ބެހެނިވެރިން އެ ފަރާތްތަކުން އަރާގަތުމަށްޓަކާ އެ މާލީ ދަތިކަމުން އަރާގަތުމަށްޓަކާ މި ހިންގާ އެކި އެކި ޕްރޮޖެކްޓްސް. މިސާލަކަށް އަޅުގަނޑުމެން މިހާރު ހިންގާ ނަފާ ޕްރޮގްރާމް އެފަދަ ކަންކަމަށް އަޅުގަނޑު މި ރިއާޔަތް ކުރަނީ ޕްރޮޖެކްޓްސްއޭ ޑައިރެކްޓްލީ އެ ބޭފުޅުން އިންވޯލްވާ. އިންވެސްޓްމަންޓް މި ބޮޑަށް މި މާނަ ކުރަނީ އެ ނުސީދާކޮށް ފަހުން އެ ބޭފުޅުންނަށް މި އޭގެ ފައިދާ ކުރާނެ ދިގު މުއްދަތަކުން އޭގެ ފައިދާ ލިބޭނެ ކަމަށް އަޅުގަނޑުމެން ވުނަކުރުން ނުވަތަ އިންވެސްޓްމަންޓް މި މާނަ ކުރަނީ އިނގޭތޯ. ތިންވަނަ ސުވާލު މި އަމާޒުކޮށްލަނީ އަލީ މުނައްވަރު. ޒަކާތަކީ ފަގީރުކަމަށް އަވަސް ހައްލެއް ގޮތުގަ ބައެއް ފަރާތަކުން ދެކޭ. މި ވިސްނުން ބަދަލުކޮށް، ޒަކާތު ފަންޑުގެ ޕްރޮޖެކްޓްތައް ތައުލީމީ ނިޒާމަށާ، ހުނަރު ދަސްކުރުމުގެ ދާއިރާއަށާ އަދި ދެމެހެއްޓެނިވި ތަރައްގީއަށް ކުރިމަތިވެފައިވާ ގޮންޖެހުންތަކަށް ހައްލުތަކެއް ހޯދާ ދިނުމަށް އެހީތެރިވެދޭނެ ގޮތްތަކަކީ ކޮބައިތޯ؟ އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑުމެން ގަދީމީ ގަބޫލުކުރުމަކީ ޒަކާތަކީ ފަގީރުކަމުގެ ހާލަތުން މީހުން އަރައިގަންނަ އެހީވެދޭނެ ވަރަށް ބޮޑު އެއްޗެކޭ. ރަނގަޅު ވާހަކައެއް. މި ފަގީރުކަމުގެ ހާލަތުގަ ތިބި ބަޔަކަށް އެހީ ނުދިޔައިން އަޅުގަނޑުމެންނަށް ދެން ހުރި ކަންކަމަކަށް ޒަކާތުގެ ތެރެއިން އެހެން ޕްރޮގްރާމްތަކަށް ހާއްސަކޮށް މި ތި އިޝާރާތް ކުރައްވާ ޕްރޮޖެކްޓްތަކަކަށް އިންވެސްޓެއް ނުކުރެވޭނެ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން ބަލަންޖެހޭ އެބަ ފުރަތަމަ މި ތި ޕްރޮޖެކްޓްތަކަށް ދާއިރުގަ ކޮންބައެއްތޯ ޕްރޮޖެކްޓެއްގެ، އަނެއް، އިންވެސްޓްމަންޓެއް ކުރީމަ ނުވަތަ ޕްރޮޖެކްޓެއްގެ ތެރެއިން ވުނަ ކުރުމުގެ ފުރުސަތެއް އެމީހަކަށް ފޯރުކޮށް ދިނީމަ، އެމީހަކަށް އެ ޕްރޮޖެކްޓަކާގެން ކުރިއަށް ދެވޭނީ އަދި ނުދެވޭނީ ކޮންބައެއްތޯ. މިސާލަކަށް ބައެއް ބޭފުޅުންގެ ހާލަތްތައް ހުރި ގޮތުން އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަވޭ މި މަސައްކަތެއް ކުރުމުގެ ޤާބިލްކަން ނެތް ނުވަތަ އަނެއް، އަނބިދަރީންގެ ނުވަތަ ދަރީންގެ ނުވަތަ ބަލަންޖެހިފަ ތިބި މައިންބަފައިންގެ މި ކަންކަން ހުރި ގޮތުން އެމީހުން ދޫކޮށްފަ މަސައްކަތަކަށް ނުދެވޭނެ ކަހަލަ މީހުން. އެހެން ވެއްޖިއްޔާމު އެ ހާލަތްތަކަށް ރިއާޔަތް ކޮށްފަ މި އިންވެސްޓްމަންޓްތަކެއް ކުރެވިދާނެ. އެގޮތުން މިސާލަކަށް ދަރިން ތިބި ކަމަށް ވަންޏާމު ދަރިންގެ ތައުލީމަށް އަނެއް އެމީހުންނަށް މި އެކިއެކި ޓްރޭނިން ޕްރޮގްރާމްތައް ހާއްސަކޮށް މިސާ ބަލަމާ ހިނގާ، ވަކި ވަކި ކަހަލަ ޓްރޭނިންތަކެއް ކުރިއަށް ގެންގޮސް ދީގެން އެމީހުންނަށް އާމްދަނީއެއް ލިބޭނެ ކަހަލަ ފުރުސަތުތަކެއް ފަހިކޮށްދެވޭނެ ކަމަށް ވަންޏާ އެމީހުންނަށް ޓްރޭނިން، ސްކިލް ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމް ނުވަތަ ވޮކޭޝަނަލް ޕްރޮގްރާމްސްތައް ކުރިއަށް ގެންދެވިދާނެ. އެއީ އެއްގޮތް. ދެން އަނެއް ގޮތަކީ، އަނެއް މަސައްކަތެއް ކުރެވޭނެ ކަހަލަ ފަރާތްތަކަށް އެކި އެކި އިންވެސްޓްމަންޓްތައް ކުރެވިދާނެ. މިސާލަކަށް، މި އަޅުގަނޑުމެންގެ ތެރޭގަ އަންހެން ކަނބަލުން ވެއްޖިއްޔާ، ފެހުމާ މާޖެހުން ނުވަތަ އަނެއް ކޭކް ކަހަލަ މަސައްކަތްތައް ނުވަތަ އަދި އެނޫންވެސް ތަފާތު އުފެއްދުންތެރި މަސައްކަތްތައް ގޭތެރޭގަ ތިއްބަވައިގެން ކުރައްވައިގެން އާމްދަނީ ހޯއްދެވުމުގެ މަސައްކަތްތައް މިހާރު އެބަ ކުރައްވާ. އެހެންވެއްޖާމަ އެބޭފުޅުންނަށްވެސް ފަށާގަތުމަށް އެކަމަށް ބޭނުންވާ އާމްދަނީ ހޯދުމަށް ބޭނުންވާ ކަމެއް ފަށާގަތުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ގޮވާން ކޮށްދެވިދާނެ. އަޅުގަނޑުމެންނަށް ސީޑް ކެޕިޓަލްއެއް ދެވިދާނެ. އެހެންވެއްޖާމަ އެވެސް ކުރެވިދާނެ ގޮތެއް. ދެން އޮތީ އަދި އަނެއް ބައެއް ހާލަތްތަކުގަ މި ހާއްސަކޮށް ރަށްފުށުގެ ދުރު ރަށްރަށުގެ ހިސާބުތަކަށް ބަލާއިރު، އެ ބޭފުޅުންގެ މި ދިރިއުޅުމުގެ ވައްޓަފާޅި ހުންނަ ގޮތުން ހުރި މަސައްކަތްތައް، އެ ބޭފުޅުންނާ ގުޅުން ހުރި މަސައްކަތްތައް، އެއީ އަނެއް ހުއިފިލަނޑާ ނެގުން ކަމަށްވިޔަސް ނުވަތަ އަނެއް ދަނޑުގޮވާން ކުރުން ކަމަށްވިޔަސް ނުވަތަ ވަޑާމްގެ މަސައްކަތްތައް ކޮށްގެން އާމްދަނީ ހޯދުން ކަމަށްވިޔަސް، އެކަހަލަ މަސައްކަތްތަކަށް ބޭނުންވާ ފިކްސްޑް އެސެޓްސް ހޯދުމަށް އިންވެސްޓް ކުރެވިދާނެ. ދެން ހަމަ އެއާއެކު މި ފާމިން ކަމަށް ވަންޏާ އަނެއް ފާމިންނަށް ބޭނުންވާ މެޝިނަރީޒް، ވޯޓަ ސިސްޓަމްސް ނުވަތަ ހައިޑްރޯފޯނިކްސް ޒަމާނީ ވަސީލަތްތައް ކަމަށް ވަންޏާ މި ކަހަލަ ކަންކަމަށް ވެސް އިންވެސްޓް ކުރެވިދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ދެން އަޅުގަނޑު އޭގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލަން މިސާލަކަށް އެކަހަލަ ކަމެއްގެ ތެރެއިން ވެސް މި އާމްދަނީއެއް ހޯދުމުގެ މި ފުރުސަތެއް ނެތް ފަރާތްތަކަށް އަދި އެހެން ނަމަވެސް މި ޒަކާތު ފަންޑުގެ ތެރެއިން ނުވަތަ ޕްރޮޖެކްޓްސްތަކުގެ ތެރެއިން އެހީތެރިކަމެއް ފޯރުކޮށްދިނުމުގެ ގޮތުން އަޅުމެންނަށް އެކްސްޕްލޯ ކުރެވިދާނެޔޭ ބައެއް ކަހަލަ ކަންކަން. މިސާލަކަށް އެއްކަމަކީ އެބޭފުޅުންގެ އަނެއް ދިރިއުޅުމުގެ ޚަރަދުތައް ކުޑަކުރުމަށް ފުރުސަތު ދިނުން، ޚަރަދުތައް ކުޑަކުރުމަށްޓަކާ ކުރެވެން ހުރި ކަންތައްތައް ހޯދާ ބެލުން. އެތުން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ، އަނެއް ފަޤީރު ހާލަތްތަކުގަ އުޅޭ ބޭބޭފުޅުންގެ ކަރަންޓް ބިލް ކުޑަކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެ ގޭގޭގަ އަނެއް ސޯލާ ޕެނަލް ހަރުކޮށްދިނީމަ ވަރަށް ބޮޑު އެއްޗެއް އެ ބޭފުޅުންނަށް ކުޑަކުރެވިދާނެ. އެއީ އަޅުގަނޑުމެންނަށް އެކްސްޕްލޯ ކުރެވިދާނެ ކަމެއް. ދެން ހަމަ އެއާއެކު މިސާލަކަށް މިހާރުގެ ހާލަތު ހުރި ގޮތުން ގިނަ ރަށްރަށަކީ ހަމަ ވޯޓަ ސަޕްލައި، އަނެއް ޑީސެލިނޭޓެޑް ވޯޓަ ސަޕްލައި ކޮށްގެން ގޭގޭގަ ފެން ބޭނުން ކުރާ ޒަމާންވީމަ، ފެން ބިލަށް ވެސް ކޮންމެސް ވަރެއް އެބަ އަރާ، އަދި މާލޭގަ ވެސް އެބަ އަރާ. އެހެންވެއްޖިއްޔާ އަޅުގަނޑަށް ހީވަނީ އެފަދަ ވަސީލަތްތައް ފޯރުކޮށްދޭ، މާނައަކީ ވޯޓަ ސަޕްލައި ފޯރުކޮށްދޭ ބޭފުޅުންގެ ރިސޯސް އަޕްގްރޭޑް ކުރުމަށްޓަކާ މި ޒަކާތް ފަންޑުން ޕްރޮޖެކްޓްގެ ތެރެއިން އަދި ޕްލަސް އިންވެސްޓްމަންޓުގެ ތެރެއިން އެކަން ކުރުމަށް ފުރުސަތު އޮތްތޯ އަޅުގަނޑުމެންނަށް އެކްސްޕްލޯ ކުރެވިދާނެ. އޭރަށް މި ފަޤީރު ލިސްޓުގަ ތިބޭ ބޭފުޅުންނަށް އޭގެން ޑިޑަކްޝަނެއް އަންނަ ގޮތަށް. އެއީ އަޅުގަނޑަށް ހީވާ ގޮތުން ހަމަ އެކްސްޕްލޯ ކޮށްގެން އަޅުގަނޑުމެންނަށް މި ތަރައްޤީ ކުރެވިދާނެ ކަމެއް ކަމަށް ގަބޫލު ކުރެވޭ. ތިޔަ ހުށަހެޅުއްވި ޚިޔާލުގަ މި އަތޮޅުތެރޭގަ ދެން އަޅުގަނޑަށް ވިސްނޭ ކަމަށް މާލޭގަ މިސާލަކަށް ވަރަށް ކުޑަ ތަންތަނުގަ ދިރިއުޅޭ މީހުން ކިހިނެއްތޯ މިސާލަކަށް ފަހާތަން ނޫނީ ކޭކު އެޅުން ތި ވިދާޅުވަނީ ހަމަ ވަކިން ތަނެއް ކުއްޔަށް ހިފާފަ އެގޮތަށް ޒަކާތު ފަންޑުން އެ ފެސިލިޓޭޓް ކޮށްދިނުންތޯއޭ ނޫނިއްޔާ އެ ވަރަށް ދަތި ހާލުގަ އާއްމުކޮށް މި ނިކަމެތިން މިއުޅެނީ. ކުޑަކޮށް އެކަމާ ގުޅޭގޮތުން އިޝާރާތްކޮށްލެވިދާނެ. އާދެ، އަޅުގަނޑަކީ އަނެއް ނަފާ ޕްރޮގްރާމްގެ ތެރޭގަ ވެސް ކޮންމެސް ވަރަކަށް މަސައްކަތްތައް ކުރަމުންދާ މީހެއް ވީމަ، ތި އިޝާރާތް ކުރައްވާ ކަންތައް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ހާއްސަކޮށް އަޅުގަނޑުމެން މިސާލަކަށް ފަހާފޮއްޓެއް ބަޔަކަށް ނުވަތަ ފަހާފޮއްޓެއް ފަރާތަކަށް ދޭން ބެލި ކަމަށް ވިޔަސް، އޭތި ބަހައްޓާލައިގެން މަސައްކަތް ކުރެވޭނެ ޖާގައެއް އަދި ފަހާފޮއްޓާ އެކު މަސައްކަތް ކުރުމަށްޓަކާ މި މޭޒެއް އެއްޗެހި ކަފާ ހެދުމަށްޓަކާ މޭޒެއް ބަހައްޓާލާނެ ޖާގައެއް ވެސް ނެތް ފަދަ ހާލަތްތަކުގަ ބައެއް ބޭބޭފުޅުންގެ ދިރިއުޅުމުގެ ހާލަތު ހުރިކަން ފާހަގަކުރޭ. އެހެންވެއްޖާމަ އަޅުގަނޑުމެންނަށް މި ނަފާ ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑުމެން އެކްސްޕްލޯ ކުރި އަދި މިހާރުވެސް ކޮންމެސް ވަރަކަށް މިކަން ތަރައްޤީ ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވެމުންދާ ކަމެއް ކޯ ވޯކިން ސްޕޭސް އެއް ކްރިއޭޓް ކުރުން. އެގޮތުން މި ފެކްޓްރީ އުސޫލުން ފަހާފޮށި އެއް ތަނެއްގަ، އެއް މަރުކަޒެއްގަ ޖަމާކޮށްފަ ބަހައްޓާފަ، އޭގެ މާނައަކީ ޒަކާތު އިންވެސްޓްމަންޓުގެ ތެރެއިން އެ ފެސިލިޓީ ގާއިމްކޮށްފަ، އެފަދަ ހުނަރު ހުރި ފަރާތްތަކީ އެ ފަގީރު ފަރާތެއް ކަމަށް ވަންޏާ، އެ ފަރާތަކަށް އެ ސްޕޭސްއަކުން ސްލޮޓެއް ވަކި ޓައިމްތަކެއް އެލޮކޭޓް ކޮށްގެން އެ ބޭފުޅުން އައިސް އެތަނަށް ވަޑައިގެން ފައްސަވާފަ އެ އެއްޗިހި އަދި އަޅުމެން މި ދެން ތަންކޮޅެއް ކޮލަބޮރޭޓިވް މެކޭނިޒަމްއަކަށް މީތި އަނެއް ވޯކް ކުރާނެ. މިސާލަކަށް ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަން މެދުވެރިކޮށް އެ އުފައްދަވާ އެއްޗިހި މާކެޓް ކޮށް ކުރައްވައިގެން އެ ބޭފުޅުންނަށް ރިޓާންއެއް އާމްދަނީއެއް ފޯރުކޮށްދީގެން މިކަހަލަ ކަން ކުރެވިދާނެ. އަދި ހަމަ އެގޮތަށް އަނެއް ކޯ ބޭކް ސްޕޭސްއެއް ނުވަތަ އަނެއް ބޭކަރީއެއް ކަހަލަ ގޮތަކަށް މި އެ ބޭފުޅުންގެ އަމިއްލަ ހަމަ ރެސިޕީގަ އައިސް މަސައްކަތް މި އެއްޗިހި އުފެއްދެވުމުގެ ކަންކަން އެއީ އަނެއް ކުރެވިދާނެ ކަމެއް. އެއީ ހާއްސަކޮށް މާލެ ކަހަލަ މިކަހަލަ އަނެއް ބިމުގެ އަނެއް ރިސޯސް މަދު އަގު ބޮޑު ތަނެއްގަ އެކަން ކުރުމަށް އަޅުމެންނަށް ގަބޫލު ކުރެވޭ މޮޑެލް. ޝުކުރިއްޔާ. ޑޮކްޓަރ އިސްމާއިލް ނިޒާމް، ދެމެހެއްޓެނިވި ތަރައްގީގެ ލަނޑުދަނޑިތަކުން އަޅުގަނޑުމެންނަށް އަބުރުވެރި ދިރިއުޅުމެއް ހޯދާގަތުމަށްޓަކާ ކުރެވޭނެ ކަންތައްތަކުގެ އޮނިގަނޑެއް ހެދިފައެވެ. އަޅުގަނޑު ސުވާލަކީ، އިސްލާމީ ރިވެތި އަޚްލާގާ މަތިވެރި ސިފަތަކުގެ މަތީގަ އަޅުގަނޑުމެން ތިބެމެ، ޒަކާތު ފަންޑު ވުނަކޮށްގެން މިދެންނެވި ދެމެހެއްޓެނިވި ތަރައްގީގެ ލަނޑުދަނޑިތަކާ ހަމަޔަށް ވާސިލްވާނީ ކިހިނަކުންތޯއޭ؟ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ މިދެންނެވި ލަނޑުދަނޑިތަކަށް ވާސިލްވުމުގަ އިސްކަންދޭންވީ ކޮން ކަމަކަށްތޯ؟ މިދެންނެވި މިސާލަކަށް ސިއްހީ ނިޒާމަށްތޯ، ނޫނީ ތައުލީމީ ނިޒާމަށްތޯ، ނޫނީ މިސާލަކަށް މި ދެކެވޭ ކްލައިމެޓް ޗޭންޖް ވިޔަސް ނުވަތަ އެފަދަ ކަމަކަށްތޯ، މި ދާއިރާތަކުން އިސްކަންދޭންވީ ވަކި ތަރުތީބެއް އޮތްތޯ، ތަރުތީބު އޮތްކަމުގަ ނަމަ ކޮބައިތޯ އެ ތަރުތީބަކީ؟ ބިސްމިއްލާ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުގެ ދެންމެ ކުރެއްވި ސުވާލުގެ ކުރިން އަނެއް އެންމެ ފުރަތަމަ ކުރި ސުވާލަށް ކުޑަ އެއްޗެއް ދަންނަވާނެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ޒަކާތު ފައިސާ އަނެއް އިންވެސްޓް ކުރެވޭނެތޯ މީގެ ފަތުވާއަކަށް ދާނީ. އެހެން ވެއްޖިއްޔާ އަނެއް ފަތުވާ ކައުންސިލުން އެކަންކަން ކަނޑައެޅިގެންދާއިރު ވަރަށް ބައިވަރު ގޮތްގޮތަށް އެއަށް ރިއާޔަތް ކުރަން ޖެހޭނެ. އެހެންވީމަ އިޤްތިޞާދީ އަދި ވިޔަފާރީގެ ގޮތުން އޭގަ ހުރި ކަންކަން ވެސް އަނެއް ބަލާލުން. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު ވެސް ކޮންމެސް ވަރެއްގެ އެއްޗެއް އެއަށް ދަންނަވާލާނެ. މިހާރު އަނެއް ޒަކާތު ފައިސާ އަސްލު އިންވެސްޓް ކުރަން ޖެހޭ ސަބަބު ތެރޭގަ މި އޮންނަނީ އެއީ މަސްލަހަތު ގާއިމް ކުރުން. މިހާރު މަސްލަހަތު، އެ ޒަކާތަކީ، މިސާ އިސްލާމީ ޝަރީޢަތުގަ އެބަހުރި އަނެއް މަސްލަހަތުތަކެއް، މަޤާޞިދުތަކެއް އައިސް. ދެން އަޅުގަނޑުގެ ފަހުގެ ސުވާލު ވެސް މި ވާހަކަ ދަންނަވާލަން. އެ މަޤާޞިދުތައް ހާސިލް ކުރެވޭ ކަމަށް ވަންޏާ، އެ މަސްލަހަތު ގާއިމް ކުރެވޭ ކަމަށް ވަންޏާ އިންވެސްޓް ކުރެވޭނެ. ދެން އޮތް ކަމަކީ، މިސާލަކަށް އަނިޔާވެރިކަމުން މީހުން ސަލާމަތް ކުރުން. އަޅުގަނޑު ކުޑަ މިސާލެއް، މިސާލަކަށް އިޤްތިޞާދީ ގޮތުން ތިބޭފުޅުން ވެސް އަނެއް ފާހަގަވާނެ މި ކޮވިޑު ތެރޭގަ ގިނަ ގައުމުތަކުން، ގިނަ މުސްލިމް ގައުމުތަކުން ޒަކާތު ގޮތުގަ ނެގުނު ފައިސާގެ އަދަދު ކިހިނެއްވީ؟ މަދުވި ދެއްތޯ؟ މަދުވި. ފަގީރުން ކިހިނެއްވީ؟ އިތުރުވި. އިތުރުވި. އެހެންވީމަ، މިސާލަކަށް އެ ދުވަސްވަރުގައި ފަގީރުން އިތުރުވި. އެބޭފުޅުންގެ ހަމަ ބޭނުންތަކާ ޒަރޫރަތްތައް ހުންނާނެ ހަމަ އެއްވަރެއް ނޫނީ އެއްވަރަށް ގޯސްވެފަ ހުންނާނެ. މިސާލަކަށް އިންވެސްޓް ކުރީމަ ވާގޮތަކީ އެކަހަލަ ހާލަތްތަކުގަ ވެސް ކޮންމެސް ކަހަލަ އެބައޮތްތާ ދިފާއީ ނިޒާމެއް. އެ އިންވެސްޓްމަންޓުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޒަކާތު ފައިސާގެ އެބަ އިތުރު ކުރެވޭ. އެހެންވީމަ އެބަހުރޭ އެކަ ބެކަޕް ނޫނީ ބަފާ ފަންޑެއް. އެކަހަލަ ހާލަތުގަ އަނެއް އެއްޗަށް މި ޒަކާތުގެ ބެހެނިވެރިންނަށް އެދޭ ފައިސާ އިތުރު ކުރުމަށް. އެ އަސްލު އަނެއްހެން ދެން އިސްލާމް ދީނުގަ އަޅުގަނޑުމެން ބެލިފަ ހުރި ވަރުގަ އަނެއްހެން ވަކި ގޮތެއް ނެތް ބަޔާންވެގެން މިއެނި ގޮތަކަށޭ ބެހެނިވެރިންނަށް ފައިސާ ދޭން މިޖެހެނީ. އެ އިސްލާމީ އުސޫލަކީ ވީހާވެސް ފުރިހަމަ ކުރުން އެކަމެއް އޭގެ ރަނގަޅު ނަތީޖާއެއް ނެރުން ދެއްތޯ؟ އެހެންވީމަ އެ ފާހަގަކޮށްލީ. ދެން އަނެއްހެން އެ ފަތުވާ ކޮމިޓީގަ އެ ކަންކަމާ ބެހޭގޮތުން ބަހުސް ކުރަން ދާއިރުގަ އިޤްތިޞާދީ އެކަހަލަ އިޖްތިމާޢީ އަދި ވިޔަފާރީގެ އުސޫލުން ކަންކަމާ ދޭތެރޭ ވިސްނާލުން ވަރަށް މުހިންމުވާނެ. ދެން އަޅުގަނޑާ ކުރެވުނު ސުވާލެއް. އަޅުގަނޑާ ކުރެވުނު ސުވާލަކީ މި ބައިނަލްއަޤްވާމީ ހުންނަ އެކި އެކި އޮނިގަނޑުތައް ހާސިލް ކުރުމަށް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭ މިސާލަކަށް ބައެއް އަނެއް އަލިފް ދާލުގެ ބައެއް ކަހަލަ އެއްޗެއްގަ ސޮއި ވެސް ކޮށްގެން މިތިބެނީ. އޭގެ ތެރޭގަ މިސާލަކަށް އަލިފް ދާލުގެ މި ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓް 17 ގޯލްސް. ދެން އަދި އެހެން ވެސް އެބަހުރި އޮނިގަނޑުތައް. މިސާލަކަށް ފައިވް ޕީސް، ފަސް ޕީ އެއީ ޕީޕަލް، ޕްލެނެޓް، ޕްރޮފިޓް، ޕްރޮސްޕެރިޓީ، ޕީސް، and also some made partnership. މިކަހަލަ ފްރޭމްތަކަށް، ފްރޭމްވޯކްތައް މި ހުންނަނީ. ދެން މިކަންތައްތައް ހާސިލް ކުރަން އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ. އަޅުގަނޑު ހިތަށް އަރަނީ، އަނެއް ބައިނަލްއަޤްވާމީ އޮނިގަނޑުތައް އަނެއްހެން މި އެއްޗެހި ބޭނުންކޮށްގެން ކުރިއަށް ދިޔުމަކީ މައްސަލައެއް ނޫން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން އަތުގަ އެބައޮތޭ އޮނިގަނޑެއް، ހަމަ ބައިނަލްއަޤްވާމީ އޮނިގަނޑެއް. މިސާލަކަށް ދުނިޔޭގަ ކިތައް މުސްލިމް ގައުމެއް އެބައޮތްތޯ؟ އޯއައިސީގަ އެކަނިވެސް އެބަ 57 ގައުމު. އެހެންވީމަ އަޅުގަނޑުމެން މުސްލިމުންނަކީ ބައިނަލްއަޤްވާމީ ބައެއް. އެހެން ނޫންތޯ؟ އެހެން ވެއްޖެއްޔާ ދެން އަޅުގަނޑުމެން އަތުގަ މި އޮނިގަނޑު. އަޅުގަނޑަށް ވިސްނަނީ މި އަލިފް ދާލުގެ އޮނިގަނޑުތައް ވިޔަސް، އަދި އެހެނިހެން އޮނިގަނޑުތައް ވެސް، އެއީ ފައިވް ޕީސް ވެސް ނޫނީ، ޓްރިޕަލް ބޮޓޮމް ލައިން ވެސް، އަދި ކޮންމެ އޮނިގަނޑެއް ވެސް އަޅުގަނޑުމެން އެޔަކަށް ނޫނޭ، އެއެއް ނޫނޭ އަޅުގަނޑުމެންގެ އަސާސަށް ވާން ޖެހޭނީ. އަޅުގަނޑުމެންގެ އަސާސަށް ވާން ޖެހޭނީ އިސްލާމީ އޮނިގަނޑު. އިސްލާމް ދީނުގަ އެބައި ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓް މި ޒަމާނީ ޢިލްމުވެރި، ޒަމާނީ ސައިންސްވެރިން ހޯދާފަ ހުރި ގޮތުން މާ ފުރިހަމަ. އެ ފްރޭމްވޯކަކީ މަޤާޞިދު ޝަރީޢާގެ ފްރޭމްވޯކް. އަސްލު އަޅުގަނޑު ވަރަށް އަޖައިބުވޭ ދިވެހިރާއްޖޭގަ މި އިސްލާމީ އިޤްތިޞާދާ، އިސްލާމީ ފައިނޭންސްގެ އެކި އެކި ވާހަކަތަކަށް މަޤާޞިދު ޝަރީޢާގެ ވާހަކަ ނާންނާތީ. މިހާރު ދުނިޔޭގެ ކުރިއަރާފަ ހުރި އެހެން ގައުމުތަކުގަ މަޤާޞިދު ޝަރީޢާގެ ވާހަކަ ވަރަށް ގަދައަށް ދެކެވޭ. އެ ފްރޭމްވޯކްގެ އަލީގަ އިޤްތިޞާދުތައް ބިނާވެ، ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންތައް ބިނާވަމުން އެދަނީ. މިސާލަކަށް މެލޭޝިޔާ. މެލޭޝިޔާގެ ދުނިޔޭގަ އިސްލާމިކް ފައިނޭންސް، އިސްލާމިކް އިޤްތިޞާދު އަނެއްހެން، އަނެއް ގޮތަށް ދެން އަދި ބައެއް ފަހަރަށް އެސެޓް ވެލިއުގަ ތަންކޮޅެއް ބައެއް ފަހަރަށް ދެވަނައިގަ އުޅުނުސް އަނެއްހެން އެ ނިޒާމެއް ގޮތަށް އެންމެ އަނެއް އެންމެން ވެސް ގަބޫލު ކުރާ ބެންޗްމާކް ކުރަން އެންމެ ރަނގަޅު ގައުމު. މެލޭޝިޔާގެ މިހާރު މަޤާޞިދު ޝަރީޢާ އެދަނީ މެލޭޝިޔާގެ ނޭޝަނަލް ޕްލޭނިން، ނޭޝަނަލް ސްޓްރެޓެޖިކް ޕްލޭނިންގ މަޤާޞިދު ޝަރީޢާ އެދަނީ މިހާރު ބޭނުން ކުރަން. އެހެންވެ މެލޭޝިޔާގެ އަނެއް އޮންނާނެ މި މެލޭޝިޔާގެ މިހާރު މި އަލިފް ދާލުގެ ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓް ގޯލްސް އަދި އެހެނިހެން މިކަހަލަ ޓީސީއެފްޑީ އައި، ޓާސްކް ފޯސް އޮން ކްލައިމެޓް ޗޭންޖް ޑިސްކްލޯޒާ ކަހަލަ ފްރޭމްވޯކްތަކަށް ތަބާވުމުގަ މެލޭޝިޔާގެ އެޕްރޯޗަކީ ގެންގުޅޭ އުސޫލަކީ އަބަދުވެސް މަޤާޞިދު ޝަރީޢާއަކީ އެމީހުންގެ މިންގަނޑު. މިންގަނޑު މަޤާޞިދު ޝަރީޢާ. ދެން އެހެން އެއްޗެހި ފެތެނީ ކިހާ ވަރަކަށްތޯ މި ބަލަން. އެހެންވީމަ ދެން އޭރުން އަޅުގަނޑުމެންނަށް އަސްލު އެހެންވީމަ ކިހިނެއްތޯ މި މަޤާޞިދު ޝަރީޢާ ބޭނުން ކުރާ ކަމަށް ވަންޏާ ދެން ފަހުން އެ ވިދާޅުވި ސުވާލު މި ކަންތައްތައް ތަރުތީބު ކުރާ އިރު ކޮން ގޮތަކަށްތޯ އަމަލު ކުރާ. އެ އަމަލު ކުރާ ގޮތަށް ބަލާ އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫވާނެ. އެހެން މިސާލަކަށް އެއްވެސް ފްރޭމްވޯކެއްގެ ނުބުނާނެ މިއޭ ތަރުތީބު ކުރަން ޖެހޭ ގޮތަކީ. ފްރޭމްވޯކް ދޭނީ ގައިޑްލައިނެއް. ތަރުތީބު ކުރަން ބަލާނީ އެ ގައުމެއްގެ އެވަގުތެއްގެ ހާލަތު. މިހާރު ގައުމީ ހާލަތު އެނގޭނީ ކިހިނެއް؟ އަޅުގަނޑުމެން ގައުމީ ހާލަތު އެނގޭނީ ދިރާސާކޮށް. މިހާރު ސިއްހަތަށްތޯ ނޫނީ ތައުލީމަށްތޯ ނޫނީ އެހެން ކަމަކަށްތޯ އެ ހާއްސަކަން ދޭނީ އެ ގައުމީ ހާލަތުން އެކަންކަން ބިނާވެގެން ދާނެ. އެހެން އަޅުގަނޑުމެން ޖެހޭނީ ދިރާސާ ކުރަން، އެ ގައުމުގެ ހާލަތަށް ބަލައިގެން ބައިވަރު ސްޓަޑީތައް ހެދިގެން، މިހާރު މިސާލަކަށް މި ކޮންކަމަކަށް އަމަލު ކޮށްގެންތޯ ދިވެހިރާއްޖެ އިޤްތިޞާދު އަޅުގަނޑުމެން ބޭނުންވާ މަޤްޞަދާ ދިމާއަށް ހާސިލް ކުރަން ދަތުރު ކުރެވޭނެ. އެހެން އެކަންތައްތައް ދެނެގަންނަން ޖެހޭނެ. އަސްލު ދިވެހިރާއްޖޭގަ އަނެއް ދިރާސާ ކުރުމާ، ޢިލްމީ ވާހަކަތައް ދެއްކުމާ، މިކަހަލަ ކަންތައް ތަންކޮޅެއް އިތުރު ކުރަން އެބަޖެހޭ. އަސްލު މެލޭޝިޔާ ކަހަލަ ގައުމުގަ މި ޢިލްމީ ގޮތުންނާ އަދި މި އިސްލާމީ ފައިނޭންސް ގޮތުން ކުރިއަރާން ދަނީ އެގައުމުގަ ވަރަށް މި އިސްލާމީ އެކަޑަމިކް މީހުން މި ދިރާސާ ކުރާ، ވަރަށް ދިރާސާކޮށް، އެމީހުންގެ ހުރިހާ ފްރޭމްވޯކްތައް އަބަދުވެސް ބަލާނެ. Islam first, everything else comes second. އިސްލާމް ދީނާ ނުފެތޭ އެއްޗެއް ވެއްޖެއްޔާ، އެ ކޮންމެ ތަނަކުން އައިސް، އަލިފް ދާލުން އައިސް، އެ އެއްޗެއް އެމީހުން މޮޑިފައި ކުރާނެ. އެގޮތަށް މެލޭޝިޔާގެ މިހާރު ބޭންކް، ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންތައް، އެއީ މެލޭޝިޔާގެ ސެންޓްރަލް ބޭންކުން ސީދާ 2018، 17، 18 ހިސާބުގަ ނެރުނީ VBI، ވެލިއު ބޭސްޑް އިންޓަމީޑިއޭޝަން ފްރޭމްވޯކް ކިޔާ ފްރޭމްވޯކް. އެ ސްޓްރެޓެޖިކް ޕޭޕާ ފުރަތަމަ، އެ ޖެނެރަލް ގައިޑްލައިނެއް ދިން. އެއަށްފަހުގަ ދެން އެއްޗަށް އިންވައިޓް ކުރީ ކޮން ބައެއް ހެއްޔޭ މީތި ލީޑް ކުރާން؟ ކޮބާ ހެއްޔޭ ކޮން ފައިނޭންޝަލް އިންސްޓިޓިއުޝަން؟ ފުރަތަމަ ބޭންކިން ސެކްޓަރ އަމާޒު ކުރި. ދެން އަނެއް ވޮލަންޓަރީ ބޭސިސްގަ މި VIB، ވެލިއު ބޭސްޑް، އަޅުގަނޑު ކުޑަކޮށް ވެލިއު ބޭސްޑް އިންޓަމީޑިއޭޝަން ކުޑަކޮށް އިޝާރާތް ކޮށްލާ. އަސްލު ވެލިއު ބޭސްޑް އިންޓަމީޑިއޭޝަނަކީ އެއީ ފްރޭމްވޯކެއް، އެ ފްރޭމްވޯކްގަ މަޤާޞިދު ޝަރީޢާ ޕްލަސް ސަސްޓެއިނަބިލިޓީ ފްރޭމްވޯކްތަކުގަ ހުރި ޝަރީޢާއާ ފުށަށް ނާރާ ކަންތައްތައް އެކުލެވޭ މެލޭޝިޔާގެ އުފެއްދުމެއް. މެލޭޝިޔާއިން އެ ފްރޭމްވޯކް އުފެއްދީ، އަނެއް، މި ގްލޯބަލް އެލަޔަންސް އޮން ވެލިއު ބޭސްޑް ބޭންކިންގެ ފްރޭމްވޯކާ، ދެން ސަސްޓެއިނަބަލް ފްރޭމްވޯކާ އެއްޗެއްސަށް ބަލާފަ، ދެން އެކަމަށް މަޤާޞިދު ޝަރީޢާ އޭޒް އެންމެ މުހިއްމު އަސާސް ކަމަށް ބަލަން އޭތި ތަރައްގީ ކުރި. ތަރައްގީ ކުރަން މި ހެދި ގޮތަށް އިންވައިޓް ކުރި ކޮން ބައެއްތޯ މި ތަރައްގީ ކުރަން މަސައްކަތް ކޮށްދޭނެ ބޭންކުތަކަށް އިންވައިޓް ކުރި. ދެން އެކި އެކި ބޭންކުން އެ ވޮލަންޓަރީ ބޭސިސްގަ މި ޖޮއިން ވެގެން ކޮމިއުނިޓީސް އޮފް ޕްރެކްޓިސް ކިޔާ ގުރޫޕެއް މި މަސައްކަތް ފެށި ގޮތަށް ގޮސް އެންމެ ފުރަތަމަ ފަސް ބޭންކަކުން ފަށައިގެން މިހާރު މެލޭޝިޔާގެ އިސްލާމިކް ބޭންކް ދެން 16 ބޭންކް ދޮ ފިރާސް؟ މިހާރު 16 ބޭންކް. 16 ބޭންކް އެ ކޮމިއުނިޓީސް އޮފް ޕްރެކްޓިސްގަ ވެލިއު ބޭސްޑް ފްރޭމްވޯކް އޭތި ޑިވެލޮޕްކޮށް އެޑޮޕްޓްކޮށްގެން އެކި ފޭސްތަކަށް ބެހިގެން އެދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އަސްލު ތަރައްގީވާން އެންމެ ފުރަތަމަވެސް މި ބެލޭ ތަނަކީ އެހެން ދިމަދިމަ ބެލޭނެ. އަޅުގަނޑުމެންގެ އަސްލު އެންމެ މުހިންމު، އެންމެ ބޮޑު، އެންމެ ވަރުގަދަ ފްރޭމްވޯކަކީ އަޅުގަނޑުމެން ގޮތުގަ މި އިސްލާމް ދީން. އެހެންވީމަ ފްރޭމްވޯކް، އިސްލާމް ދީނުގެ ހުރި ފްރޭމްތަކު ބޭނުން ކުރާނެ، ދެން ބޭނުން ކުރުމުގަ އަޅުގަނޑުމެންގެ ގައުމުގެ ހާލަތު ޖެހެނީ ދިރާސާކޮށްގެން ބަލަން ކޮން ކަންކަމެއްތޯ އަޅުގަނޑުމެން އަނެއް ޕްރިއޮރިޓައިޒް ކުރާނީ ސިއްހަތަށްތޯ. ދެން އެ މިންވަރު ކޮން ވަރަކަށްތޯ އެ ހަމަސާޔަކަށް އަނެއް ހަރަދު ކުރާނީ މިވެނި ކަމަކަށް ކިޔާ އެވެސް ހަމަ ރިސާޗުން ކަނޑައަޅަން ޖެހޭ ދިރާސާކޮށްގެން ހަމަ މިހެން ތިބެފަ މިވެނި ކަމެކޭ، އެވެނި ކަމެކޭ މުހިންމީ އެހެން އަސްލު ވަރަށް އުނދަގޫވާނެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވެ، މަޤާޞިދު ޝަރީޢާ ފްރޭމްވޯކަށް ދިމާއަށް ދާން މި ޖެހެނީ މެލޭޝިޔާގެ ތަޖުރިބާގެ އަލީގަ ރިސާޗް ކޮށްގެން އަޅުގަނޑު މި ޖެހެނީ ޕްރަޔޮރިޓީސް ކަނޑައަޅަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އުސްތާޛް ޙަސަން ކަލާމް. ޒަކާތުގެ ފައިސާ އެންމެ ރަނގަޅު ގޮތުގަ ލިބިދިނުމަށްޓަކާ މަސްލަހަތުވެރިން ނުވަތަ ސްޓޭކްހޯލްޑަރސްގެ އެއްބާރުލުން ދިނުމަކީ ކޮންމެހެން ބޭނުންތެރި ކަމެއް. ދިވެހިރާއްޖޭގަ އިސްލާމިކް ފައިނޭންސްގެ ޚިދުމަތްދޭ ފަރާތްތަކާ ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްއާ ގުޅިގެން ކުރިއަށް ގެންދެވިދާނެ މަޝްރޫޢުތަކަކީ ކޮބައިތޯޔާ، އަދި ވަސީލަތްތައް ތަކުރާރު ނުވެ، ރިސޯސް ޑުޕްލިކޭޓް ނުވެ، އިސްލާމީ މާލީ އިދާރާތަކުގެ ފަންނީ ހުނަރުތަކުގެ ބޭނުން ހިފައިގެން ޒަކާތު ފަންޑު ތަރައްގީ ކުރެވިދާނެ ގޮތްތަކެއް ކޮބައިތޯ؟ ޝުކުރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަލްޙަމްދުލިއްލާހި ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހް. ރަނގަޅު ސުވާލެއް ކަންނޭނގެ. ދެން އަޅުގަނޑު ވެސް އެއްކަލަ މި ޓޮޕިކާ ގުޅޭ ގޮތުން ފުރަތަމަ އެއްޗެއް ދަންނަވާލޭތޯ ބަލާނަން. މި އިންވެސްޓް ކުރެވިދާނެތޯ ނުކުރެވިދާނެތޯ. ޒަކާތަކީ އޭގެ ޒާތުގަ އަސްލު ވަކި ޕާޕަސްއެއް އެޗީވް ކުރަން ނޫނީ ވަކި ކަމެއް ހާސިލް ކުރަން ބޭނުންވާ އެއްޗެއް މުޖުތަމަޢު ތެރޭގަ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އޭރެއްގެ މުޖުތަމަޢު ބަދަލުވަމުން ދާ ގޮތަކަށް ރިޢާޔަތްކޮށް، އޭރުގަ ތިއްބެވި ފަންނީ ބޭފުޅުންނާ، އޭރެއްގަ ތިއްބަވާ ފަންނީ ބޭފުޅުންނާ، ޢިލްމުވެރިންގެ މައްޗަށް ލާޒިމު ކަމެއް އެކަންތައް ހޯދާ ބެލުން. އެހެން އަޅުގަނޑުމެންނަށް އޭރެއްގަ މިހާރު މިސާލަކަށް ދަންނަވާކަމަށް ވަންޏާ މާ ކުރީގަ މިކަންތައްތައް ހުރީ ނިމިފައި ކަމަށް. މިހާރު އަޅުގަނޑުމެންގެ ވައްޓަފާޅިއާ ދިރިއުޅުމުގެ ވައްޓަފާޅި އެއްޗެއް މި ހުންނަނީ ބަދަލުވެފަ ދެއްތޯ؟ އެހެން އޭރުގެ ކަންތައް ކުރާ ގޮތަށް ކުރީމަ ޒަކާތުން އޭގެ ނެރެން ބޭނުންވާ މަންފާ ނުނިކުންނަންޏާ އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް އޮންނަ ޒިންމާއެއް އަޅުގަނޑު ދަންނަވާނީ. އެކަންތައްތައް އެގޮތަށް ނަފާ ވާގޮތަށް ބަދަލު ކުރުމަކީ. ދެން ތި ވިދާޅުވި ސުވާލުގަ އަޅުގަނޑުމެންނަށް މިސާލަކަށް އިސްލާމިކް ބޭންކުތަކަށް ރާއްޖޭގަ ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ ދެން ރާއްޖޭގަ އަދި ހަމަ އަނެއްހެން ދަންނަވާކަމަށް ވަންޏާމު، މިތާގަވެސް ބޭފުޅުން ފާހަގަކުރައްވާފަ މެލޭޝިޔާގެ ހާލަތަށް ދާން އަދި ދުވަސް ނަގާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާރު ނުޖެހޭ ފަށާކަށް ކަންތައްތަކެއް. އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަ އެހެން ބޭފުޅުންތަކެއް ކަންތައް ކުރައްވާފަ ހުރީމަ އެކަން ރެޕްލިކޭޓް ކުރަން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ އެކަންތައް ދަސްކޮށް ބެލުން. ކިހިނެއްތޯ މި ފްރޭމްވޯކްތައް ހެދިފަ ހުރީ، ކިހިނެއްތޯ މި ކަންތައްތައް އެކަށައަޅާފަ އޮތީ. އެންމެ ރަނގަޅު މި ގޮތަކަށް އެކަންތައް އެ ކުރެވެނީ ޕޮލިސީ ލެވެލްގަ ކަންތައްތަކެއް ނިންމައިގެން. ދެން ދެވަނަ ކަމަކަށް ޒަކާތް ހައުސްއާ ސީދާ ބޭންކާ ގުޅޭނެ ކަމަކަށް ދަންނަވަންޏާ އަޅުގަނޑަށް ދެންނެވިދާނެ. ވަރަށް ގިނަ ބޭފުޅުންނަށް މި ނޭނގޭ ކަމެއް އަނެއް ދަންނަވާކަމަށް ވަންޏާ ޒަކާތް މި ބެންކަބަލް މީހަކަށް ވުމޭ އަޅުގަނޑު މި ކިޔަނީ ދެއްތޯ؟ ބެންކަބަލް މީހަކަށް ވުމޭ. އެގޮތަށް ޒަކާތް ދެއްކޭ މީހަކަށް ވުމޭ ނުވަތަ އެ އެޑްވައިސް ދިނުމުގެ ބައި. އަޅުގަނޑުމެންނަށް ހަމަ އަޅުގަނޑުމެންގެ މި އަންނަ ކަސްޓަމަރުންނަށް އަޅުގަނޑުމެންނަށް ހަމަ އެ ފުރުސަތު ފަހިކޮށްދެވިދާނެ. މިސާލަކަށް މި ޒަކާތް ކަލްކިއުލޭޓް ކުރާނެ ގޮތާ، އަނެއް މި އެކަންތައްތައް ކުރިއަށް ގެންދާނެ ގޮތާ ނުވަތަ މި މާލީ ކަންތައްތައް ބަލަހައްޓަން ވާނެ ގޮތާ މި ހުރިހާ ހިދުމަތްތަކެއް އަޅުމެން ދޭނެ. ދެން ބައެއް އަޅުމެން ހުންނާނެ ކަންތައްތައް މިހާރު މި އަޅުމެންގެ ކުރިއަށް އޮތް ތަނުގަ ކަސްޓަމަރުންނަށް ފޯރުކޮށްދިނުމުގެ ކަންތައްތައް ވެސް ހަމަޖައްސަން ނިންމާފަ. ދެން އެގޮތުން އަޅުގަނޑުމެންނަށް އެހީވެވިދާނެ މި ޒަކާތް ހައުސްއަށް. އޭރުން ޒަކާތަށް ލިބޭ މިހާރު ލިބެމުންދާ އަދަދު އެތައް ގުނައެއް އިތުރުވެދާނެ. އޭގެ އެއްކެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރަން މިސާލަކަށް ރާއްޖޭގަ ހުރި ބޮޑެތި އިންސްޓިޓިއުޝަންސްތަކުން އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ ނެރޭ ނަފާތަކަށް ބަލާލިޔަސް އަޅުގަނޑުމެންނަށް މިހާރު މި ޒަކާތުގެ ގޮތުގަ މި ލިބޭ އަދަދަށްވުރެ އެތައް ގުނައެއް އިތުރުކުރެވިދާނެކަން އަޅުގަނޑުމެންނަށް މިހާރުވެސް ހަމަ ސިމްޕަލް ކަލްކިއުލޭޝަނަކުން އިނގޭނެ. އެހެންނޫންތޯ؟ އެހެން ވެއްޖާ މި ބޭފުޅުންނަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ނިކުމެ ބުނެދޭން މީތި އަސްލު ޒަކާތް ދައްކަން ޖެހޭ ގޮތް ކިހިނެއްކަން، ދައްކަން ޖެހޭނެ ކިހިނެއްކަން ކަލްކިއުލޭޓް ކުރަންވީ. މިއަދުވެސް އަނެއް މި ވަރަށް ގިނަ ބޭފުޅުން ކީ ނޯޓް ޕްރެޒެންޓޭޝަންގަ ވެސް ފާހަގަކުރައްވާ ދެން އިންވެސްޓް ކުރާނެ ގޮތާ ހުރިހާ އެއްޗެއް އެއީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު ފާހަގަކުރެވޭ ގޮތުގަ މި އަނެއް ޒަކާތު ހައުސްއަށް އެހީވެވިދާނެ ދާއިރާއެއްކަމަށް އަޅުގަނޑު ދެކެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ސުވާލު އަޅުގަނޑު ހަމަ ފަރުމާ ކުރީވެސް މި ތި ކަހަލަ އެކްސްޕަޓީސް ބޭންކްތަކަށް ހުންނާނެތީވެ. މޭގެ ބޭނުން ހިފޭނީ ކިހިނެއްތޯ އަޅުގަނޑުމެން އިތުރަށް ދެނެގަތުމަށްޓަކާ. އާދެ، އުސްތާޛް އަޒްމީން ރަޝީދު، ދިވެހިރާއްޖޭގަ ފަގީރު ކަމަކީ ގިނަ ފަހަރަށް މަލްޓި ޑައިމެންޝަނަލް ނުވަތަ ވަރަށް ގިނަ ކަންކަމާ ގުޅިފައިވާ އެއްޗެއް. އެއީ ހަމައެކަނި އާމްދަނީއާ ގުޅިފައިވާ ކަމެއް ނޫން. އޭގެ އިތުރުން ބޯހިޔާވަހިކަމާ، ސިއްހީ ފަރުވާ، ތައުލީމާ، ސާފު ބޯފެން ލިބުން ފަދަ ކަންކަމާ ވެސް ގުޅިފައިވާ ކަމެއް. އަޅު ސުވާލަކީ، ޒަކާތު ފަންޑު ވުނަ ކޮށްފިނަމަ ނުވަތަ އިންވެސްޓް ކޮށްފިނަމަ، އެ ވުނަތަކުން ނުވަތަ އެ ވުނަތަކުގެ ސަބަބުން މި ދެންނެވި ކަންކަމަށް ދިމާވެފައިވާ ގޮންޖެހުންތަކުން އަރާގަނެވޭނީ ނުވަތަ ގޮންޖެހުންތަކަށް އެކަށީގެންވާ ހައްލެއް ހޯދޭނީ ކިހިނަކުންތޯއޭ؟ އަނެއް ދަންނަވާނަމަ މީހަކު ފަގީރެއްގެ ގޮތުގަ ނުވަތަ މިސްކީނެއްގެ ގޮތުގަ ކަނޑައެޅުމުގެ ކުރިން މި ބަލާ މިންގަނޑުގެ ހުރިހާ ބައިތަކަށް އަމާޒު ކުރެވިގެން އެކަންކަމަށް ޒަކާތު ފަންޑުން ވުނަކުރުމުން ހައްލު ހޯދޭނީ ކިހިނަކުންތޯއޭ؟ އާދެ، ޝުކުރިއްޔާ އިނގޭތަ. މި ހަމަ މި މެއިން އަނެއް ޓޮޕިކާ ގުޅިގެން ދާ ގޮތަށް މި ދަނީ އިނގޭތަ. ތި ޖަވާބުގެ މެންނަ. ފުރަތަމަ ކަމަކަށް މި އަޅުގަނޑު ހީވަނީ ފުރަތަމަ ފެށިގެން ދިޔައިރު އެ ވީޑިއޯގަ ވަރަށް ސާފުކޮށް މި ވުނަ ކުރުމުން ނުކުމެ ދާނެ ނަތީޖާތައް ފެނިގެން ދިޔަ އިނގޭތޯ. އެކަމް މި ޒަކާތު ފަންޑުން އިސްނަގައިގެން ކުރި ކަންތަކުގެ ނަތީޖާއަކުން ނޫނޭ ފަގީރުންގެ ދަފްތަރު މި ބޮޑު ބައެއް މަދުވެގެން ދިޔައީ. އެއީ ދިވެހި ދައުލަތުން އިސްނަގައިގެން ހިޔާ ފްލެޓްގެ މިސާލަކަށް، ބޯހިޔާވަހިކަމުގެ މި ޕްރޮޖެކްޓެއް ކުރިއަށް ގެންދިޔުމަށް ފަހުގަ އަދި އެ ފަރާތްތަކުގެ މި ސީދާ އެ ފަރާތުން މި އުސޫލެއް ގޮތުން މި ޕަވަޓީ ލައިނަށް ނުވަތަ މި ފަގީރުކަމަށް ދިޔަ ހާލަތަކީ ބޯހިޔާވަހިކަމަށް ކަނޑައެޅިގެން އެކަމަށް އެޑްރެސް ކުރެވިގެން އެ ފަރާތުގެ ފަގީރުކަން ނައްތާލެވިގެން ދިޔަ ކަމަށް އަޅުމެން ޕްރެޒެންޓޭޝަން ނުވަތަ ވީޑިއޯ ޕްރެޒެންޓޭޝަން ފެނިގެން ދިޔަ. އެ އުސޫލުން ބަލާއިރުގަ ހަމަ މިހާރު އަޅުމެން ބަލަންވީ ޒަކާތުގެ ދަފްތަރުގެ މި ދިރާސާއެއް ކޮށްފި ކަމަށް ވެއްޖިއްޔާމު، އެމީހުންގެ ފަގީރުކަމުގެ އަސްލީ ސަބަބުތައް ދެނެގަނެވިއްޖިއްޔާމު، އަޅުމެން އެނގިގެން ދާނީ އެކި ފަރާތްތައް. ދެން އެއަށްފަހު އަޅުމެންނަށް ކެޓަގަރައިޒް ކުރެވިދާނީ ކޮން ކަމެއް ދިމާވެގެންތޯ އެ ފަރާތުގެ މި ފަގީރުކަމުގެ ހާލަތަށް ހުށައެޅިފަ މި އިންނަނީ. މިތަނުގެ ވާހަކަ ދެކެވިއްޖެ މިސާލަކަށް ކަރަންޓް ބިލް، ފެން ބިލް ބޮޑުވުމުގެ ސަބަބުންތޯ، ކުލި ދައްކަން ޖެހުމުގެ ސަބަބުންތޯ، އަސާސީ ހިދުމަތްތައް ނުލިބުމުގެ ސަބަބުން، ތައުލީމަށް ނުދެވުމުގެ ސަބަބުންތޯ، ދެން އަދި އެކަންތައް ކެޓަގަރައިޒް ކުރެވިދާނެ މާލޭ ސަރަހައްދު ވެއްޖެއްޔާ ސިއްހީ ކަންކަން ފުރިހަމަ އިން ކަމުގަ ވިޔަސް ވެސް، ބޯހިޔާވަހިކަމުގެ އަސްލު ނެތުމުގެ ސަބަބުން ސިއްހަތަށް އިތުރު ގެއްލުންތަކެއް އެބަވޭ. މި އަޅުމެން މި ކިޔާ މަލްޓި ޑައިމެންޝަނަލް ޕަވަޓީ ލައިންގެ އެކި ލޭޔަރތަކެކޭ މި އޮންނަނީ. އެގޮތުން ނުވަތަ ޕަވަޓީ، ރިލޭޓިވް ޕަވަޓީ ނުވަތަ ނިސްބީ ގޮތެއްގަ މި އިންނަނީ. އެ އުސޫލެއް ގޮތުން އަޅުމެންގެ ތެރެއިން މި ޕަވަޓީ ލައިންއަށް އަޅުމެންނަށް ވަކި މީހަކަށް ވަކި ވަރަކަށް ވުރެ އާމްދަނީ ނުލިބޭ މީހަކީ ފަގީރެއް ގޮތުގަ ކަނޑައެޅުން މިހާރު ނެތޭ ކުރިއަށް ގެންދެވޭކަށް. އަޅުމެން މި ޖެހޭނެ ރިލޭޓިވް ޕަވަޓީއެއް މި ނިސްބަތެއް ކަނޑައަޅަން. އެ ކޮން ކަމަކާ ގުޅިގެންތޯ އޭނަ މި ފަގީރުކަމުގެ ހާލަތަށް ގޮއްސަ މި އިންނަނީ. އޭގެ ދިރާސާ އަޅުމެން ދަފްތަރު ތިބި މީހުން ދިރާސާ ކުރެވިއްޖެއްޔާމު އެނގެން ދާނެ ކަމަށް މި އިންނަނީ. އެހެންވީމަ ދެން މި އިންނަނީ އެއަށްފަހުގަ އަޅުމެންގެ އޮރިޖިނަލް ސުވާލަށް އިންވެސްޓް ކުރުމާ ގުޅޭ ގޮތުން. ޒަކާތު ފަންޑުގެ ޕޯޓްފޯލިއޯ ދެބަޔަކަށް އަޅުމެން ބަހަނީ. މި އެއްބަޔަކީ އިމީޑިއޭޓް ޑިސްޓްރިބިއުޝަން ޕޯޓްފޯލިއޯއެއް، ވަގުތުން ވަގުތަށް ޑިސްޓްރިބިއުޓް ކުރާ ބައި. އަނެއްބަޔަކީ ޑިލޭޑް ޑިސްޓްރިބިއުޝަން ޕޯޓްފޯލިއޯ. މީ އަޅުމެން މި އިންވެސްޓް ކުރާ ބަޔަކީ. އެ ދެބަޔަށް މި ބަހާލާ ސަބަބަކީ ހަމަ ޝަރުއީ އަސްލަކަށް ބިނާކޮށް މި އިންނަނީ. ހަމަ ތައުބާ ސޫރަތުގެ 60 ވަނަ އާޔަތުގަ މި އިންނަ އާޔަތުން ނަގާފަ މި އިންނަނީ. އެއީ އެ އަށް ސިންފު ނުވަތަ އަށް ބައި ބެހިފަ އިން ގޮތުން އެބަ އިނދޭ ދެ ބަޔަކަށް ބެހިފަ. އެއްބަޔަކު މި އިންނަނީ ދެ ހަރުފު ޖައްރަކުން އިނގޭތޯ، ޕްރެޕޮޒިޝަންއަކުން ބަދަލުކޮށްފަ މި އިންނަނީ. އެ إنما الصدقات لِ މި އަންނަނީ އިނގޭތޯ. للفقراء والمساكين والعاملين عليها والمؤلفة قلوبهم. އެއަށްފަހުގަ މި އިންނަނީ وفي، فِي އިނގޭތޯ. لِއަކީ ފޯ އަދި فِيއަކީ އިން. ދެން އެއަށްފަހުގަ މި އިންނަނީ ބާކީ ހަތަރު އަސްނާފް މި އިންނަނީ. އެހެންވީމަ ފުރަތަމަ ކަނޑައެޅިފަ ތިބި ހަތަރު ބަޔަށް އެއީ ހަމަ އިމީޑިއޭޓް ޑިސްޓްރިބިއުޝަން ޕޯޓްފޯލިއޯއިން އިމީޑިއޭޓް ހާޖަތްތަކެއް އެބޭފުޅުންގެ ހުންނާނެތީ އެވެސް ވަކި މިންވަރެކޭ މި އިންނަނީ އިނގޭތޯ. އެއަށްފަހުގަ ދެން ހުރި ހަތަރު ސިންފަށް ނުވަތަ އަސްނާފަށް އެބަ ޖެހެޔޭ، ޑިލޭޑް ޑިސްޓްރިބިއުޝަން ޕޯޓްފޯލިއޯގެ ތެރެއިން އަޅުމެން މި ބުނާ ދިރާސާ ކުރެވިގެން އެ ފަރާތްތަކުގެ މި ފަގީރުކަމުގެ އަސްލީ ސަބަބަކީ ބޯހިޔާވަހި ކަމަށް ވެއްޖިއްޔާމު ޒަކާތު ފަންޑުން އިސްނަގައިގެން ބޯހިޔާވަހިކަމުގެ ސްކީމެއް ހެދުމަކީ ހަމަ ކުރަން ޖެހޭ ކަމެއް. އެއީ އަޅުމެން ބުނާ. އެއަށްފަހުގަ އެ ދަފްތަރުގެ ތިބި 100 ނުވަތަ 200އެއްހާ މީހުންނަކީ އެއީ ބޯހިޔާވަހިކަމުގެ ސަބަބުން ފަގީރުކަމުގެ ހާލަތަށް ގޮސްތިބި މީހުން ކަމަށް ވެއްޖިއްޔާމު، އަޅުމެން ޖެހިގެން އަހަރު ޒަކާތު ފަންޑުން 20 ޔުނިޓް ނުވަތަ 200 ޔުނިޓުގެ ފްލެޓް އަނެއް އެޅުމަށްފަހުގެ ބޭފުޅުންނަށް ހަވާލު ކުރެވިއްޖިއްޔާމު، އަޅުމެން ވަގުތުން ޖެހިގެން އަހަރުގަ 200 މީހުން ދަފްތަރުން އުނިވެގެން ދިޔައީ. ޒަކާތު ފަންޑުގެ ހަގީގީ މަޤްޞަދުތައް ވާހަކަ ދައްކާ މަޤްޞަދަކީ ޖެހިގެން އަންނަ އަހަރު ފަގީރުކަމުގެ ދަފްތަރުން މީހުން އުނިވެގެން ދިޔުން. އެހެން ގޮސް ޖުމްލަ ގޮތެއްގަ އަޅުމެން ކިހާ ދުވަހެއްގެ ތެރޭގަތޯ މުޅި ދަފްތަރު އެއްކޮށް އުނިވެގެން ދާނީ. 2022 ވަނަ އަހަރު ކޮންމެސް ވަރެއް ކަލްކިއުލޭޝަން އަޅުމެން ހެދިން. އަޅުގަނޑު ޕާސަނަލީ ހެދި ކަލްކިއުލޭޝަންއެއް. 17 އަހަރު ތެރޭގަ އަޅުމެން މި ހަމަ ޖުމްލަ 100 މިލިއަން ރުފިޔާ އަހަރަކު މި ކިޔަނީ ޒީރޯ ކޮސްޓް ފަންޑެއް އިނގޭތޯ. އެއްވެސް އިތުރަށް ފައިސާއެއް ދައްކަން ނުޖެހޭ. އާންމުގޮތެއްގަ ބެންކުތަކަށް މިއަންނަ ފަންޑަކީ ކޮސްޓްތަކެއް އެކުލެވޭ ފަންޑަކީ. އޭގަ ހުންނާނެ ހަރަދުތަކެއް. އޭގެން އެބަޖެހޭ އަނބުރާ ރިޓާންއެއް ދޭން ޖެހޭ. ވަކާލާ ނުވަތަ އަނެއް މުޟާރަބާ އުސޫލުން ވިޔަސް. މި ހަމަ އިތުރު އެއްވެސް ފައިދާއެއް އަނބުރާ ދެން ދިން ފަރާތަށް ދޭން ޖެހޭ އެއްޗެއް ނޫން. ހަމައެކަނި ބެހެނިވެރިންނަށް ޑިސްޓްރިބިއުޓް ކުރަން ހުންނަ. މި ފަންޑް 100 މިލިއަން އޮން އެވަރޭޖްކޮށް އަހަރަކު ލިބޭ ކަމަށް ވެއްޖެ 17 ވަރަކަށް އަހަރު ދުވަހު ތެރޭގަ މުޅި އެންޓަޔަ ސޯޝަލް ސެކްޓަރ ރިފޯމް ކުރަން. އޭގެ މާނައަކީ އެ ޖެންޑަރ މިނިސްޓްރީގެ ހުރިހާ ހަރަދުތަކެއް، ޔަތީމްޚާނާތަކާ މި ހުރިހާ ކަންކަމެއް އަޅުމެން ޒަކާތު ފަންޑުން އެއްކޮށް މި ނެގިގެން ދާނެ. ބޯހިޔާވަހިކަމުގެ އަސްލު އަސާސް ފަގީރުކަން ނެތިގެން ދާ. ދެން އޭރު މިޑްލް ކްލާސް މި ސޯޝަލް ހައުސިންއޭ މި ކިޔާ ބައި އަޅުމެން އެއްކޮށް އުވާލެވިގެން ދާނެ. ދެން އޮންނާނެ މިޑްލް ކްލާސްގެ އެ ސޯޝަލް ހައުސިން ކެޓަގަރީތަކެއް މި އަންނަނީ. އެ ލެވެލްއަށް ގެންދިއުމަށް އެބައިނޭ އެކަމަށް 17 އިޔާސްގެ ޕްލޭންއަކަށް ދަށުން އެކަން ކުރުމުގެ ފުރުސަތެއް އެބައޮތޭ. އެގޮތަށް އަޅުގަނޑު ކުރުކޮށްލާން ވަގުތުގެ ބޭނުމަށް. ވަގުތު ވަރަށް ކުޑަތަން ވެއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑު ކުޑަކުޑަ އެއްޗެއް ސާފުކޮށްލަން ބޭނުން. ތި ވިދާޅުވި ޒަކާތު ފަންޑުން ހަމަ ސީދާ ބޯހިޔާވަހިކަމަށް ވަކި ޚާއްޞަ ކެޓަގަރީއަކަށް އެއްކޮށް ފަންޑު ކުރުންތޯ ނޫނިއްޔާ ބެންކް ތުރޫކޮށް ޒަކާތު ފަންޑު އިކުއިޓީ ދައްކާދިނުންތޯ ކޮން ގޮތަކަށްތޯ ތި ޕްރޮޕޯސް ކުރަނީ؟ ދެގޮތެއް ވެސް އަޅުގަނޑު ބުނެދާނެ. މި އުސޫލަކީ މި ޒަކާތު ފަންޑުން މި އަޅުގަނޑު ބޭނުމަކީ މިހާރު މި ބަހާ ބެހުން އަޅުމެންނަށް އެބަ އިނގޭ މި ގާތްގަނޑަކަށް 20 30 އަހަރު ވަންދެން ބަހާ އެކަމް އޭގެން ވެސް ފައިދާ ނުނުކުމޭ. މި އަނެއްކާ މި ލިބޭ އަދަދުން ގާތްގަނޑަކަށް މަހެއް މަސްދުވަހުގެ ކޮށްތޯ މި ބޭނުން ކުރެވެނީ. އެހެންވީމަ އަޅުމެން އެބަޖެހޭ ދެމެހެއްޓެނިވި ގޮތަކަށް އެ ފަރާތްތަކަށް ފައިދާ ލިބެން. އެހެންވީމަ އުސޫލަކީ ލިބޭ ފައިސާ ދެން މި ތަންކޮޅެއް ރެޑިކަލްކޮށް މި ބުނަނީ އެކަމް 100 މިލިއަން އެކަކަށް ދީގެން ވެސް މާދަމާ ދަފްތަރުން އެމީހާ އުނިވެއްޖިއްޔާމު މާ ރަނގަޅޭ. އެއީ 100 މިލިއަން އެ ދަފްތަރު އެންމެންނަށް ބަހާލާފަ މާދަމާވެސް އެމީހުން ޖެހިގެން އަހަރުގެ ދަފްތަރުގަ ތިބުމަށްވުރެ މާ ރަނގަޅޭ. ޝުކުރިއްޔާ އުސްތާޒް. އުސްތާޒް، އަޅުގަނޑު ހަމަ އެއަށް މި އެއްޗެއް އެޑްކޮށްލަން ކުރިން ކީނޯޓްގަ ފާހަގަކުރެއްވި އެ ދޭ އެއްޗަކީ، އަނެއް ހިލޭ ދޭ އެއްޗަކަށްވުރެ ބޮޑަށް މި ބައްލަވާށޭ، އެ ލިބިގަންނަ މީހާ ރެސިޕިއެންޓްގެ ވެސް އެފޯޓެއް ލައިގެން އެ އެސެޓެއް އޯން ކުރަން. އެހެން ވެއްޖާ މި ވިދާޅުވި ގޮތަށް މި ހައުސިން ޔުނިޓްސް ނުވަތަ ފްލެޓެއް ވިޔަސް ނުވަތަ ގެއެއް އަޅާދިނުން ކަމަށް ވިޔަސް އެކަން ކުރުމަށް އަޅުގަނޑު ހަމަ ތާއީދު. އެހެން ނަމަވެސް، އެ އަނެއް ފަރާތުގަ އެފޯޓެއް އޮތުމަކީ އަޅުގަނޑުމެން މި ބަލަން ޖެހޭ ވެސް ކަމެއް. އެހެން ނޫނިއްޔާ މާ ބޮޑަށް ކަންނެތްކަމާ، މާ ފަސޭހައިން އީޒީކޮށް ކަންކަން ހާސިލް ކުރުމުގެ ކޮޅު ކަންނޭ ބައްލަވާނީ. ޝުކުރިއްޔާ އުސްތާޒް މުނައްވަރު. ދެގޮތަށް ވެސް އެކަން ކުރެވިދާނެ ކަމަށް އަޅުގަނޑު އެއްބަސްވަނީ. ދެއްތޯ؟ އުސްތާޒް ފިރާސް، ޒަކާތު ފަންޑު ވުނަކޮށްގެން އެ ފަންޑު ތަރައްގީ ކުރުމަކީ ޒަކާތުގެ ބެހެނިވެރިންނަށް ވެސް އެންމެ ފައިދާ ހުރި ގޮތް. އެގޮތުން ދިވެހިރާއްޖޭގައި ދެމެހެއްޓެނިވި ގޮތަކަށް ވުނަ ކުރާނަމަ، އެކަން ކުރެވިދާނެ ދާއިރާތަކުގެ ތެރޭގަ އޮފީސް އިމާރާތް، ރެސިޑެންޝަލް ބިލްޑިން، ގެސްޓް ހައުސް ނުވަތަ ޓޫރިސްޓް ހޮޓެލް ހިމެނޭ. ދިވެހިރާއްޖޭގަ މިސާލަކަށް 100 ވަރަކަށް މިލިއަން ރުފިޔާގެ ފަންޑެއް އިންވެސްޓް ކުރާ ނަމަ، އެ އަދަދު ހުރި ވާހަކައެއް ނޫން މި ދަންނަވަނީ، ކުރާ ނަމަ، އެ ފަންޑު އިންވެސްޓް ކުރުން އެންމެ ރަނގަޅުވާނެ ކަމަށް، ރަނގަޅުވާނެ އިންވެސްޓްމަންޓަކީ ނުވަތަ ދާއިރާއަކީ ކޮބައިތޯ މި މައުޟޫޢަށް އިންސާފު ކުރައްވާއިރު، އިޖްތިމާޢީ އަދި މާލީ ގޮތުން ކުރާނެ އަސަރުތަކަށް ރިޢާޔަތް ކުރެއްވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. ޝުކުރިއްޔާ. ބަލާލަން ރަނގަޅު މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެބަ އިވޭ ކޮންމެ އަހަރަކު ވެސް ބޯން މެރޯ ހަދަން އެތައް ފަރާތަކަށް އެހީވާން ޖެހޭ ކަމަށް. އަދި ބޯން މެރޯއަކީ ވަރަށް ޚަރަދު ބޮޑު އޮޕަރޭޝަނެއް އަދި ދުރު ގައުމުތަކަށް ދާން ޖެހެނީ. އެހެންވެއްޖިއްޔާ މިސާލެއްގެ ގޮތުން ބޯން މެރޯއެއް ރާއްޖޭގަ ހެދިދާނެ އޮޕަރޭޝަނެއްތޯ، އެކަން ކުރަން ސެޓަޕް ބޭނުންވޭތޯ. ރާއްޖޭގެ މިހާރު އެބަހުރި ހަމަ ފެންވަރު ރަނގަޅު ހޮސްޕިޓަލްތައް ގާއިމް ކުރެވިފަ، އެތަނުން ބޭނުންވާނެ ކްލިނިކެއް މިސާލަކަށް އުފައްދަން އެކަމަށް. އެހެން ވެއްޖެ ޚަރަދު ކުޑަކުރެވުނީ ދެއްތޯ ބޭރަށް ބޭސްފަރުވާއަށް ދާން ޖެހުން. އެހެން މިހާރުވެސް ޒަކާތު ފަންޑުން ކުރާ ޚަރަދުތައް ބަލާފަ އޭގެ ތެރެއިން އެންމެ ބޮޑެތި ޚަރަދުތަކަކީ ކޮބައިތޯ ބައްލަވާފަ އެކަންކަން މި ރިކަރަންޓް އުސޫލުން ކުރުމުގެ ބަދަލުގަ އެ އިންވެސްޓްމަންޓް އުސޫލަށް ބަދަލުކޮށްލުން. ރިކަރަންޓް އުސޫލުން ކުރުމަކީ ބޭރަށް ފޮނުވުން. އިންވެސްޓްމަންޓް އުސޫލުން ކުރުމަކީ އެ ސެޓަޕް ރާއްޖޭގަ ހަދާފަ ދެން އެއްފަހަރާ އެ ޚަރަދު މެނޭޖް ކޮށްލާފަ މި ތަންކޮޅެއް އަގުހެޔޮކޮށް އެކަން ކުރެވޭނެ ގޮތް ބެލުން ދެއްތޯ. އެހެންވީމަ އެއީ މިސާލަކަށް ބެލެވިދާނެ ކަމެއް މިވަގުތު ކުރާ ބޮޑެތި ޚަރަދުތަކަކީ ކޮބައިތޯ. ދެން މި އެކި ފަރާތްތަކަށް ކުއްލި ގޮތަކަށް މި ދިމާވާ މި އެހީއެއް ބޭނުންވާ ވުން އެކަން ކުރެވިދާނެ މައިކްރޯ ފައިނޭންސް އުސޫލުން. މައިކްރޯ ފައިނޭންސް އުސޫލުން އެހީވެދޭ އިރުގަ، މި އަޅުގަނޑުވެސް އެއްބަސް، އަނބުރާ ދައްކަން ޖެހޭ ގޮތަށް އޮތުމަކީ ރަނގަޅު ކަމެއް. ދެން އެކަމަކު އޭގަ ހުންނަން ޖެހޭނެ ނުދެއްކޭނެ ހާލަތަކަށް އެމީހާގެ މި ފިޒިކަލް އެބިލިޓީ ނެތް ކަމަށް ވަނީ ވިއްޔާ، ޖިސްމާނީ ގޮތުން މަސައްކަތް ކޮށްގެން ދެއްކޭނެ ހާލަތެއް ނެތިއްޔާ، ދެން އެ މާފް ދެވޭނެ ގޮތެއް ހިމެނޭ ކަހަލަ ގޮތަކަށް އޮންނަން ވާނެ. އެހެން މައިކްރޯ ފައިނޭންސަކީ ވެސް ކުރެވިދާނެ ކަމެއް. އޭރުން މިސާލަކަށް ކުއްލި ކަންކަމަށް ބޭސްފަރުވާއެއް ވިޔަސް، ނުވަތަ ކާރިސާއެއް ދިމާވެގެން، އަލިފާނުގެ ހާދިސާއެއް ދިމާވެގެން ވިޔަސް، ކުއްލި ގޮތަކަށް ފުދުންތެރި މީހަކު ހަމަ ފަގީރަކަށް ބަދަލުވެދާނެ. އެކަމަކު އޭނާޔަކީ ހަމަ މަސައްކަތް ކޮށްގެން އަނބުރާ ދުވަސްކޮޅެއްގެ ތެރޭ ކޭޝް ފްލޯ މެނޭޖް ކޮށްލަން އެހީއެއް މި ބޭނުންވަނީ. އެހެންވީމަ އެކަހަލަ ފަރާތްތަކަށް މައިކްރޯ ފައިނޭންސް ދިނުން އެއީ ރަނގަޅު އުސޫލަކަށް ވެދާނެ. ދެން ހަމަ ވިސްނިދާނެ ދެއްތޯ މިސާލަކަށް މި އިސްލާމީ ދައުވަތަށް ވެސް މި ރަށްރަށަށް ދަތުރު ވެސް ކުރަން މި ޖެހެނީ. އެހެންވީމަ އެކަމަށް އަހަރަކު ކިހާވަރެއްގެ ބަޖެޓެއްތޯ މި ހޭދަވަނީ؟ އޭގެ ތެރޭގަ ދަތުރުފަތުރަށް ކިހާ ޚަރަދެއްތޯ މި ހިނގަނީ؟ އޭގަ ހުރެދާނެ ޓެކްސީ ޚަރަދު ވެސް، އޭގަ ހުރެދާނެ ލޯންޗް ޚަރަދު ވެސް، އެކަހަލަ ކަންތައްތަކެއް ވެސް ހުރެދާނެ. ދެން އަޅުގަނޑު ސީދާ ނޭނގެ އޭގެން މި ޚަރަދު ކުޑަވާނެ ކަމެއް. އެކަމު ވާ ކަމަށް ވަނީ ވިއްޔާ ލޯންޗެއް ވެސް ގަނެވިދާނެ. އެންމެ ގިނައިން ދާން ޖެހޭ އަތޮޅުތައް ބަލާފަ ދެއްތޯ. އެވެސް ހަމަ ކޮށްލެވިދާނެ އިންވެސްޓްމަންޓެއް. އެހެންވީމަ، ކޮށްލަން ރަނގަޅު ދިރާސާއެއްހެން އަޅުގަނޑަށް ހީވަނީ މިވަގުތު ނޫނީ ފާއިތުވެދިޔަ 5-10 ވަރަކަށް އަހަރު ތެރޭގަ އެންމެ ބޮޑެތި ހޭދަތަކެއް ޒަކާތު ފަންޑުން ކޮށްފަ ހުރީ ކޮންކަމެއްތޯ. އެއީ އެއް އުސްލޫބު އިންވެސްޓްމަންޓް އޮޕޮޗުނިޓީއެއް ހޯދިދާނެ. އޭރުން ސީދާ ކަމާ ނުގުޅޭ ކަމަކަށް ދިޔުމުގެ ބަދަލުގަ ދެއްތޯ މިސާލަކަށް އެންމެ ފައިދާ ހުރި ގޮތަކީ ކޮބައިތޯ ބުނެފިއްޔާ، އަޒްމީން ވިދާޅުވެދާނެ މިސާލަކަށް ބިޓްކޮއިންގަ އިންވެސްޓް ކުރަން ވެސް. މި އެހެން ރައްޓެއްސަކު މިސާލަކަށް އަޅުގަނޑު ކައިރި އަހައިފި އަޅުގަނޑު ބުނެފާނަން މި ބޮޑެތި ސްޓޮކް މާކެޓްތަކުގަ ވެސް އެބަހުއްޓޭ ބޮޑެތި އިންވެސްޓްމަންޓް. އެހެންވީމަ އެވެސް އެ އޮޕްޝަންސްތައް ވެސް އެބަހުރި. އެކަމަކު އަޅުގަނޑު މި ނަގަންދަނީ ސީދާ މި ބެހެނިވެރިންނާ ގުޅުން ހުރި ކަންކަމަށް އިންވެސްޓް ކޮށްގެން ރާއްޖޭގެ އިންވެސްޓްމަންޓް އޮޕޮޗުނިޓީސް ހޯދައިގެން އެންމެ ބޮޑު ރިޓާން ނުލިބުނު ކަމުގަ ވިޔަސް އޭގެ އިމްޕެކްޓް ތަންކޮޅެއް ރަނގަޅަށް ފެންނަން ހުންނަ ކަހަލަ ގޮތަކަށް ވެސް ހެދިދާނެ. އެހެންވީމަ ކުރިން ކޮށްފަ ހުރި ޚަރަދުތައް އެނަލައިޒް ކުރެވިދާނެ. އެއީ އެއްގޮތް. އަނެއް ގޮތަކީ، ރާއްޖެ މިވަގުތު އެންމެ ބޮޑަށް ބޭނުންވާ ޕަވަޓީ އެލިވިއޭޝަނަށް ބޭނުންވާ މި އިންޓަވެންޝަންތަކަކީ ކޮބައިތޯ؟ ހައުސިން އެއީ ހަމަ މުހިއްމު އިންޓަވެންޝަނެއް. މި ދެން ގޮސް ހަމަ އެހެން ހުންނާނެ އެޑިއުކޭޝަނަކީ ވެސް ހަމަ މުހިއްމު އިންޓަވެންޝަނެއް. އެކަހަލަ ދެތިން ދާއިރާ ކަނޑައަޅާފަ، މި ޕަވަޓީ އެލިވިއޭޝަނަށް ބޭނުންވާ އެސްޓިމޭޓަކީ ކިހާވަރެއްތޯ، ކިހާ ވަރެއްގެ ފަންޑެއް އޮވެގެންތޯ މި މައްސަލަ ހައްލު ކުރެވޭނެ އެސްޓިމޭޓް ކޮށްފަ، އެއީ ފަންޑްރައިޒިން ޓާގެޓެއް ގޮތަށް ބައްލަވާފަ، ދެން އެކަން އެ އަދަދު މަޝްރޫއެއްގެ ގޮތަށް ކޮންވާޓް ކޮށްލައިގެން ވެސް ހެދިދާނެ. އެ ދެގޮތް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު އަސްލު މި ސުވާލު ކޮށްލި ސަބަބު ދަންނަވާއިރު، މިސާލަކަށް ހަލާލް ޓޫރިޒަމް ކަހަލަ އިސްލާމިކް ރިސޯޓެއް ބިނާކުރުމަށް ދޭތެރޭ ކޮންކަހަލަ ވިސްނުމެއްތޯ؟ މި 100 ވަރަކަށް މިލިއަން ރުފިޔާ ފަންޑުން އިކުއިޓީ ބޭނުންކޮށްގެން ނަމަވެސް އެއަށްވުރެ ބޮޑަށް ތިޔަ ވިދާޅުވަނީ ބޮޑަށް ރަނގަޅީ ބެނިފިޝަރީސްއަށް ފައިދާ ކުރާނެ ކަންކަމަށް އިސްކަން ދިނުމޭ ދެއްތޯ؟ 100 މިލިއަން ރުފިޔާއަކީ 10 މިލިއަން ޑޮލަރު ވެސް ހަމަ ނުވޭ ދެއްތޯ؟ އެހެންވީމަ ރިސޯޓެއް ނުވެސް އެޅޭނެތާ. މި އެކަމަކު އައިޑިއާ ރަނގަޅުހެން އަޅުގަނޑަށް ހީވަނީ އެ ހަމަ ވިސްނިދާނެ ކަންކަން. ދެން އިކުއިޓީ ވާހަކަ މިސާލަކަށް އެއީ. އިކުއިޓީ އެ ގޮތަށް ބޭނުންކޮށްގެން. މި އައިޑިއާ އަޅުގަނޑު ދެން ސީދާ ކޮމެންޓެއް ނުކުރާނަން ކޮން އިޤްތިޞާދީ ދާއިރާއެއްތޯ. މިސާލަކަށް ރިސޯޓް ވެސް ފަހަރެއްގަ އޮޕްޝަނަކަށް ވެދާނެ. އެކަމު އައިޑިއާ އޭގެ ޒާތުގަ އެކަހަލަ ކަމެއް ކުރާއިރުގަ ސްކޫލެއް ހިންގިޔަސް، ޤުރުއާން ކްލާހެއް ހިންގިޔަސް، ކްލިނިކެއް ހިންގިޔަސް، މި ދަނޑުވެރިކަމުގެ މަޝްރޫއެއް ހިންގިޔަސް، އަދި މިސާލަކަށް ގެސްޓް ހައުސެއް ހިންގިޔަސް، އެކަމުގަ ބެހެނިވެރިންނަށް ފައިދާއެއް ވާ ކަހަލަ ގޮތަކަށް، ވަޒީފާ ލިބޭ ގޮތަށް ނުވަތަ ސަޕްލައި ޗޭންގަ ބައިވެރިވެވޭ ކަހަލަ ގޮތަކަށް ހިންގާ ކަމަށް ވަނީވިއްޔާ، އޭގެ ފައިދާ، އޭގެ މަންފާ ވަގުތުން އެ ބޭފުޅުންނަށް ފެންނަ ގޮތަށް އިންތިޒާމު ކުރެވޭނެ. އެ ރަނގަޅުވެދާނެ ކަންނޭނގެ. ޝުކުރިއްޔާ އުސްތާޒް ފިރާސް. އަނެއްކާވެސް މުނައްވަރު. ތައުލީމަކީ ފަގީރުކަން ނެތިކޮށްލުމަށް ބޭނުންކުރާ ބާރުގަދަ ވަސީލަތެއް. ޒަކާތު ފަންޑު ހިންގާ ޕްރޮގްރާމްތަކަށް ވަކިވަކި ފަރުދުންނާއި ފަރާތްތަކަށް އާއިލާތަކަށް ދިގު މުއްދަތުގެ މަންފާތަކެއް ހޯދާދިނުމަށް ކުރެވިދާނެ ކަންތައްތަކީ ކޮބައިތޯ؟ ތައުލީމުން ތި ފެއްޓެވި ދެއްތޯ؟ އެހެމަ އެއްކަމަކަށް ފަޤީރު ހާލަތުގަ އާއިލާ އޮވެ، ތައުލީމު އުނގެނެން ބޭނުންވާ އުނގެނޭ އުމުރުގެ ކުދިން ތިބެއްޖިއްޔާ، ތައުލީމަށް އަނެއް އިންވެސްޓް ކުރެވިދާނެ. ދެން އެގޮތުން އަނެއް ތައުލީމު މުއައްސަސާތަކަށް ކޮލެޖްތަކުގެ އަނެއް އެކި ކޯސްތަކުން އަނެއް ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ އަނެއް ސްކިލް ޝޯޓޭޖް ލިސްޓަށް ބަލާފަ އެކަންކަން އަނެއް ކުރިއަށް ގެންދިއުމަށް އެއީ ހަމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ކަންތައް. ދެން ތައުލީމުގެ ތެރޭގަ ހަމަ އަޅުގަނޑު ކުރީގެ ވާހަކައިގަސް އިޝާރާތް ކުރި ގޮތަށް އަނެއް މި ތަފާތު ތަމްރީންތައް ވެސް ހިމެނޭނެ. އެކަ ވޮކޭޝަނަލް ސްކިލްސްތައް ވެސް ހިމެނޭނެ. އެހެންޖާމަ އެ ކަހަލަ އަނެއް އިންސްޓިޓިއުޓްސްތަކަށް އިންވެސްޓް ކޮށްދެވިދާނެ އެ ކުދިން މި އޮންބޯޑް ކުރުމުގަ. އެއީ އަނެއް ވެދަ ސްޓޫޑެންޓް ކެޕޭސިޓީ ނުވަތަ އަނެއް ސީޓް ބްލޮކް ކޮށްގެން ކަމަށް ވިޔަސް ނުވަތަ އެނޫން އެފަދަ މި ފަރާތްތަކަށް ބޭނުންވާ އަނެއް ރިސޯސްއެއް އަނެއް ގެނެސްދީގެން ކަމަށް ވިޔަސް މި ވަރަށް ގިނަ ގޮތްގޮތް ހުންނާނެ. ދެން އަޅުގަނޑު ހަމަ ވާހަކަ ކުރުކޮށްލަން. އެހެންނަމަވެސް އަނެއް އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި އަސްލުގަ އިންވެސްޓްމަންޓަށް އަނެއް ހާއްސަކޮށް ޕްރޮޖެކްޓްސްގެ ގޮތުގަ އިންވެސްޓްމަންޓަށް މި ދާން ބޭނުންވާ އެއް ސަބަބަކީ ނުވަތަ އެންކަރޭޖް ކުރާ އެއް ސަބަބަކީ އެކަ ފައިނޭންސް މިސްމެނޭޖް ކުރުމުގެ ފައިނޭންޝަލް ޑިސިޕްލިންގަ އަނެއް އަޅުމެންނަށް ތަޖުރިބާއަށް ބަލާއިރުގަ ވަރަށް ބޮޑަށް އޭތި އަނެއް އެންމެ ރަނގަޅު އަނެއް ގޮތަށް ފައިދާހުރި ގޮތަށް ބޭނުން ކުރެވެމުން ނުދާތީވެ އެކި އެކި ޕްރޮޖެކްޓްސްގެ ގޮތުގަ މި ފަންޑް ޗެނަލް ކުރަން މި ޖެހެނީ ވެދަ އިޓްސް އަނެއް އެޑިއުކޭޝަން ޕާޕަސްއަށް ވިޔަސް ނުވަތަ އެނޫން އެހެން އަނެއް ކޮމާޝަލް ޕާޕަސްއަކަށް ވިޔަސް. އެއީ ދެން އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވި ކަމަކީ. ޝުކުރިއްޔާ. ޑޮކްޓަރ އިސްމާއިލް ނިޒާމް، ކުދި ވިޔަފާރިތަކަކީ ރަށްފުށުގެ އިޤްތިޞާދުގެ މައި ބަދައެވެސް ބުނެވިދާނެ. އަންހެނުންނާ ޒުވާނުން ބާރުވެރިކުރުވާ ޒަކާތުގެ ބެހެނިވެރިންގެ މިފަދަ ގިންތިއަށް ނިސްބަތްވާ ފަރާތްތަކުން އާމްދަނީ ހޯދުމަށް މަސައްކަތެއް ފެށުމަށް ނުވަތަ ފުޅާކުރުމަށް ޒަކާތު ފަންޑު ހިންގާނެ ޕްރޮގްރާމްތައް ފަރުމާކުރާނީ ކިހިނަކުންތޯ؟ މުޅިންވެސް ކިހިނަކުން މަނިކުފާނު؟ އަދި މިކަމަށްޓަކާ، މިކަމަށް ހުރި ގޮންޖެހުންތަކާ، އެ ގޮންޖެހުންތަކަށް އަރައިގަންނާނީ ކިހިނަކުންތޯ؟ ވަރަށް އަނެއް ބޮޑެތި ސުވާލު ދެއްތޯ؟ ދާދި ފަހަކުން އަނެއް މި އޭޝިޔާ ބައްރުން 1 ޓްރިލިއަން ޑޮލާ އެކޮނޮމީއަކަށް ބަދަލުވީ ކޮން އެކޮނޮމީއެއް؟ ކޮން ގައުމެއްގެ އިޤްތިޞާދެއް މި އޭޝިޔާ ބައްރުން 1 ޓްރިލިއަން ޑޮލާ ކްރޮސް ކުރީ ދާދި ފަހަކުން؟ އިންޑޮނޭޝިޔާ ދޯ؟ އިންޑޮނޭޝިޔާ އެއްވެސް ބޭފުޅަކު މި ދާދި މި ފަހަކުން ވަޑައިގެންތޯ؟ އިންޑޮނޭޝިޔާ ދުރުވިންތޯ އެއްވެސް ބޭފުޅަކު؟ އިންޑޮނޭޝިޔާ ދުރުވި. މި އިންޑޮނޭޝިޔާ އަސްލު އެ ވަރަށް ބާރަށް ކުރިއަރާ، ވަރަށް އުފެއްދުންތެރި އިޤްތިޞާދެއް އެއީ. އިންޑޮނޭޝިޔާގެ އަސްލު ތަފާތަކީ، އަޅުގަނޑު ކުޑަކޮށް އެ ވާހަކަ އަނެއްހެން ނިއުސްތަކުން ފެނުނީމަ، ދެން ކުޑަކޮށް މި އަޅުގަނޑު ދެން ވަރަށް މި ބުނީ ޑޭޓާ އެނަލިސިސް ވަރަށް ޝައުގުވެރިކަން ހުންނާތީ މި ދިޔައީ އިންނާނެ މި ގްލޯބަލް އޮންޓްރެޕްރެނާޝިޕް މޮނިޓާ ކިޔާ ވެބްސައިޓް، އެންޖީއޯއެއް އިންނާނެ މި ވަރަށް ރިސާޗް ދާނެ، އޮންޓްރެޕްރެނާޝިޕް ރިސާޗް ދާ ޑޭޓާ ހުންނަ. ދެން އަޅުގަނޑު ގޮސް އެ ޑޭޓާ ބޭސް ގޮސް މި ބަލާލަނީ އިންޑޮނޭޝިޔާ މީހުންގެ މި ވިޔަފާރިއާ ދޭތެރޭ އޮންޓްރެޕްރެނޯރިއަލް މައިންޑްސެޓް ކިހިނެއްތޯ ހުރީ. އޭޝިޔާ ސަރަހައްދުގެ އެހެން ގައުމުތަކާ އަޅާކިޔާ ވަރަށް މަތީގަ އުޅެނީ އޮންޓްރެޕްރެނޯރިއަލް އިންޓެންޝަން. އަނެއް ވިޔަފާރި ކުރުމަށް، އަމިއްލަ ވިޔަފާރި ކުރުމަށް ބޭނުންވާ ނިސްބަތް ވަރަށް މަތީގަ އުޅެނީ. ދެން އަޅުގަނޑު ވެސް އިންޑޮނޭޝިޔާ ވެސް އަނެއް ދިޔަ. ހޮޓެލްގަ މި ލޮބީ، ހޮޓެލްގެ ބެލްކަނީގަ ހުރެ ބަލާލަން، ބަލާލާއިރު ދެން އާންމުކޮށް ތަންކޮޅެއް މަތީގަ ދޯ ހޮޓެލް. ދެން ބަލާލާއިރު މި ހަމަ ވަށައިގެން ކޮންމެ ގެޔެއްގަ ކަހަލަ ގޮތަކަށް ހުންނާނެ ކޮންމެސް ކަމެއް، ކޮންމެސް ކަހަލަ ވިޔަފާރީގެ ހަރަކާތެއް އިންނާނެ. ކޮންމެސް ކަހަލަ ވިޔަފާރީގެ ހަރަކާތެއް އިންނާނެ. ފަހާތަނެއް ނޫނިޔާ ކުޑަވަރެއްގެ ފާމެއް ނޫނިޔާ ކުޑަވަރެއްގެ އެއްޗެއް ވިއްކާ ކޮންމެ މީހަކުވެސް ކޮންމެ އިންނާ ކޮންމެސް ކަމެއް. ފާހަގަވިތޯ އެކަން؟ ފާހަގަވި ދެއްތޯ؟ އެ އަސްލު އެކަން މި އެއީ ދޯ އަޅުގަނޑުމެން މި ކުރަން މި ޖެހޭ ކަމަކީ. މިހާރު ރަށްފުށުގެ އިޤްތިޞާދު ނޫނީ ރަށްފުށުގެ މި އަނެއް އިޤްތިޞާދު ތަރައްގީ ކުރުމަށް ކުރަންޖެހޭ ކަމަކީ، އެއަށް އަޅުގަނޑުމެން އާންމުކޮށް މި ކިޔާ އިންނަ މި ގްރޫޕަށް ކިޔާ ނަމެއް ދޯ މިސާލަކަށް NMSEs، ނަނޯ މައިކްރޯ ސްމޯލް މީޑިއަމް އެންޓަޕްރައިޒަސް. ދެން މި ރަށްފުށުގަ ވަރަށް ނަނޯ އެންޓަޕްރެނާސް މި އުޅެނީ. އަސްލު މި ވާންޖެހޭ ގޮތަކީ މީހުންގެ ސިކުނޑި، މީހުން ވިސްނާ ފިކުރުކުރާ ގޮތް މި ޖެހެނީ އަސްލު ބަދަލުކުރަން. އަޅުގަނޑުމެންގެ ސްކޫލްތަކުގަ މި ކިޔަވައިދެނީ ކޯއްޗެއް؟ އަޅުގަނޑު މިވެސް ކުޑަކޮށް ޑޭޓާތަކުން ބަލާލި. ދުނިޔޭގެ މި ސްކޫލް ސިސްޓަމް، ވާހަކައަކީ ތައުލީމީ ނިޒާމުގެ މި ތައުލީމީ ނިޒާމް ކިހާވަރަކަށްތޯ އޮންޓަޕްރެނޯރިއަލް މައިންޑްސެޓް ކޮންޓްރިބިއުޓް ކުރަނީ. އެގޮތުން ބަލާލާއިރުގަ ހާއްސަކޮށް މި އަޅުގަނޑުމެންގެ ސަރަހައްދުގަ ގައުމުތަކުގަ އެ ވަރަށް ދަށްކޮށް މި އުޅެނީ. މިދެންނެވި ހަމަ ގްލޯބަލް އޮންޓަޕްރެނަރޝިޕް މޮނިޓާގަ އޮންނާނެ، މި ހުންނާނެ މި އޮންޓަޕްރެނޯރިއަލް ފްރޭމްވޯކް ރިސާޗު ދާން ޑޭޓާ ކަލެކްޓް ވާން ދުނިޔޭގެ މިހާރު އޯވާ ގާތްގަނޑަކަށް 100 ވަރަށް ގިނަ ގައުމުތަކުގަ މި ހުންނާނެ ރިޕީޓްކޮށް އެ ދިރާސާ ކޮށްފަ. އެ ދުނިޔޭގަ ތިބި މާނަ ބޮޑެތި ވިޔަފާރިވެރިންނާ، ވިޔަފާރި ކިޔަވައިދޭ ޕްރޮފެސަރުން ވާހަކަ ދާއިރާތަކުގެ އެކްސްޕާޓުންގެ އޮޕީނިއަނުގެ ސާވޭ ކޮށްފަ. ދެން އެ ބުނަނީ ސްކޫލްތައް ކޮންޓްރިބިއުޓެއް ނުކުރޭ ވިޔަފާރީގެ ވިސްނުމަކަށް މީހުން އަނެއް ތަމްރީން ކުރާ. ސްކޫލްތަކުން މި ވާގޮތަކީ ދަރިވަރުން އަޅުގަނޑަސް މި ވާގޮތަކީ ބޮޑަށް މި ސްކޫލްތައް މި ރަށްފުށުތަކަށް ބެހިފަ. ސްކޫލް އަސްލު ތައުލީމީ ނިޒާމަކީ ހުރިހާ ކަމެއްގެ ވެސް އަސާސަކީ. އަޅުގަނޑުމެން މިސާލަކަށް ޒަކާތު ފައިސާއިން އަޅުގަނޑުމެންނަށް ދެވިދާނެ ވަރަށް ކްރިއޭޓިވް ބައިވަރު ކަންތައް ކުރެވިދާނެ. އެކަމަކު މައިންޑް ދޯ ސިކުނޑި އަޅުގަނޑުމެންގެ ވިސްނުން. އެހެންވީމަ ފުރަތަމަ ކުރަންޖެހޭ ކަމަކީ މީހުންގެ ވިސްނުން އެބަޖެހޭ ވިޔަފާރި ދާއިރާއަށް ގެންނަން. ވިޔަފާރި ކުރުމަކީ އިސްލާމް ދީނުގަ ވަރަށް ބާރުއަޅާ ކަމެއް. ވިޔަފާރީގެ ވާހަކަ ސީދާ ކީރިތި ޤުރުއާނުގަސް ބަޔާންވެގެން ވަނީ. އެކަމަ އަޅުގަނޑުމެން ބަންގި މަޑުކޮށްލަ. އަދި މިތަނަކުން ނުގޮވާ ދެއްތޯ؟ މަޑުކޮށްލަ، މަޑުކޮށްލަ. އަދި ކުރިއަށް ގެންދަވާ. މިހާރު އަސްލު އުޅުނު ހިސާބުވެސް ކުޑަކޮށް. މި ތައުލީމީ ނިޒާމް ދެއްތޯ؟ މި ތައުލީމީ ނިޒާމަށް އަސްލު ފުރަތަމަ އަޅުގަނޑަށް މަސައްކަތް. މިހާރު ޒަކާތު ފަންޑުން އަސްލު ސްކޫލްތަކުގަ ކުދިކުދި ޕްރޮޖެކްޓުތައް ހިންގިދާނެ. މިސާލަކަށް ކުދިންނަށް ވިޔަފާރި ދަސްކޮށްދޭ، މިސާލަކަށް ބައެއްކަހަލަ ވިޔަފާރި ދަސްކޮށްދޭ ކުދިކުދި ޕާކުތައް. އެންމެ ފުރަތަމަ ކޭސް ތައުލީމް. ދެން މިސާލަކަށް ކޮލެޖް ޔުނިވާސިޓީތަކުގަ މި ކޮލެޖްތައް ހުންނަ ތަންތަނުގަ ކުދިކުދި މިސާލަކަށް އޮންޓްރަޕްރެނޯރިއަލް އިންކިއުބޭޓާ ލެބް ކަހަލަ އެއްޗެއް ހެދުން. ނޫނިއްޔާ އަސްލު ޒަކާތު ފައިސާ ބޭނުންކޮށް ހަމަ ހެދިދާނެ ނޭޝަނަލް އަނެއް ޒަކާތު އޮންޓްރަޕްރެނިއާ އިންކިއުބޭޓާ ލެބެއް، ލެބޯޓްރީއެއް ހަދައިގެން އެތަނުން މިސާލަކަށް ކުރެވިދާނެ ކަމެއް އެއީ ސީދާ ޒަކާތާ ގުޅޭ ވިޔަފާރިތަކަށް ރިސާޗް ހެދުން. މިސާލަކަށް ކުދިކުދި ހައި ވެލިއު ވިޔަފާރިތަކެއްގެ ރާއްޖޭގެ އިޤްތިޞާދުގަ މިވަގުތު ކޮންކަމެއްތޯ ކުރެވޭނެ. މިހާރު އަޅުގަނޑުމެން ޒަކާތު ފަންޑުގެ ޕްރޮޖެކްޓްތައް މިސާލަކަށް ހިނގާ ވަރަށް ވިސްނަންޖެހޭނެ. އަސްލު ވަރަށް ހައި ވެލިއު އެކަމަކުވެސް ރާއްޖޭގަ ކުރެވޭ ކަންކަން ވެސް. ހަމަ މިސާލަކަށް މިހެން ޒަކާތު ފައިސާ އަބަދުވެސް މި ދެވެނީ އެންމެ ރަނގަޅު ކަމަށް. އެހެންމަ އެގޮތަށް މި ތައުލީމީ ނިޒާމް ހަރުދަނާ ކުރުމަށް އެ ވަހަކެ ދިވެހި ރާއްޖޭގެ މި ރަށްރަށުގަ އުޅޭ މީހުންނާ އަދި އެންމެންނަށް ވެސް މި ވިޔަފާރީގެ ވިސްނުން، ވިޔަފާރި އަމިއްލައަށް ވިޔަފާރި ކުރުމުގެ ވިސްނުން އަސްލު އެބަޖެހޭ ވަރަށް ބޮޑަށް ތަރައްގީ. އެކަމަށް ފުރަތަމަ ކަމަކަށް މަސައްކަތް ކުރަން މި ޖެހެނީ. އެއީ ކުރިން ދެންނެވިހެން މި އަސްލު އެ ރިސާޗްތަކުގަ ދައްކާ ތައުލީމީ ނިޒާމުން ކުދިންގެ އެ ހުންނަ ނެޗަރަލް މަނި، އަނެއް ތަބީއީ، އަނެއް އުފެއްދުންތެރިކަމުގެ ވިސްނުން އެބަ އުނިވެގެން ދޭ ބައެއް ފަހަރު އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމް. އެހެންމަ ޒަކާތު ފަންޑުން ކުރެވިދާނެ ވަރަށް މުހިއްމު ކަމެއް އެއީ. ދެން ރިސާޗު ހެދުން. މިސާލަކަށް ރަށްރަށުގެ އިޤްތިޞާދުގަ މިސާލަކަށް މީހުންނަށް އެހީތެރިވެގެން ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ ވަރަށް އުނދަގޫ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މާލޭގަ މިސާލަކަށް މިނިސްޓްރީއެއްގެ ނޫނިޔާ ކުންފުނީގެ އޮފީހުގަ ތިބެގެން ރަށްރަށުގެ އިޤްތިޞާދުގަ ގޮސް އެ މި ތާ ތިބޭ ނިކަމެތިންނަށް ކުރެވޭނީ ކޮން ކަމެއްތޯ ބަލަން ވަރަށް ދެނެގަންނަން އުނދަގޫވާނެ. ޖެހޭނެ ގޮސް އެތަނުގެ މީހުން އަވަހަށް ގެންދަން ރިސާޗު ދާ ވަރަށް ސްޓަޑީ ކޮށްގެން އެތަންތަނުގަ އެމީހުންނަށް ކުރެވޭނެ ކަންތައް ބަލަން ޖެހޭނެ. އެހެންމަ އަޅުގަނޑު ބޭނުންވަނީ އެންމެ ފުރަތަމަ ހަމަ މީގެ އެންމެ ކަމެއް. އެހެންމަ ޒަކާތު ފަންޑުން މަސައްކަތް ކުރަމާ ހިނގާށޭ ފުރަތަމަ ކަމަކަށް ރާއްޖޭގެ ހާލަތު ދެނެގަންނަ މަސައްކަތް ކުރަން ހިނގާށޭ. ވިޔަފާރިތައް ކޮން ކަމަކަމެއްތޯ ކުރެވޭނީ؟ ދިވެހިންގެ މި ޒަކާތު ތި ދެން މި ދެން އަޅުގަނޑުމެން ރިޕޯޓުން ފާހަގަވި 3100 މީހުންގެ ވިޔަފާރީގެ މައިންޑްސެޓް ކިހިނެއްހޭ ހުރީ؟ އެމީހުންގެ އޮންޓްރަޕްރެނޯރިއަލް ނޮލެޖާ ކޭޕަބިލިޓީ އެ ސްޓަޑީ ކުރަން ހިނގާށޭ. ދެން އެއްޗެއް ހިނގާށޭ އިޤްތިޞާދަށް އެލައިން ކުރަން. އެ ކަންނޭނގެ އެންމެ މުހިއްމު ކަމަކަށް އަޅުގަނޑަށް ވިސްނެނީ. ދެން ބައިވަރު ކަންތައް ވާހަކަ ދެއްކިދާނެ ޓައިމް ނެތީމަ އަޅުގަނޑަށް ހީވަނީ އެންމެ މުހިއްމު ކަންތައް އަޅުގަނޑު ޝުކުރިއްޔާ ޑޮކްޓަރ އިސްމާއިލް ނިޒާމް. އެންމެ ކުޑަމިނުން މި އިންޑޮނޭޝިއާ މީހުން މައިންޑްސެޓް ގެނައި ނިމުނީ އަބަދުވެސް ކޮންމެސް ކަމެއް ކުރާ. އާދެ، އުސްތާޛް ޙަސަން ކަލާމް. ޒަކާތަކީ ފަގީރުކަން ނައްތާލުމަށާއި ދެމެހެއްޓެނި ތަރައްގީއަށް އެހީވެދޭ ވަރަށް ބޮޑު ވަސީލަތެއް. އެކަމަކު، ޒަކާތުގެ ބޭނުން ހަރުދަނާ ގޮތެއްގަ ހިފާ ގައުމީ ތަރައްގީގެ ލަނޑުދަނޑިތަކަށް ވާސިލްވުމަށް ގޮންޖެހުންތަކެއް ހުންނާނެ. އަޅުގަނޑު ސުވާލަކީ، ޒަކާތުގެ ކަންކަން ހަރުދަނާ ކުރުމަށް ސޯޝަލް އިމްޕެކްޓް ބޮންޑް ފަދަ އުފެއްދުންތެރި އިސްލާމިކް ފައިނޭންސްގެ މުއާމަލާތްތައް ބީއެމްއެލް އިސްލާމިކުން ބޭނުންކުރަމުންދާ ގޮތަކީ ކޮބައިތޯ ނުވަތަ ކުރެވިދާނެ ގޮތަކީ ކޮބައިތޯ؟ މިފަދަ ކަންކަން ކުރުމަށް ތިޔަބޭފުޅުންނަށް ކުރިމަތިވެފައިވަނީ ކޮންކަހަލަ ގޮންޖެހުންތަކެއްތޯ؟ ވަރަށް ގިނަ ސުވާލު ދެއްތޯ؟ އަދި ޒަކާތަކީ މުޖުތަމަޢު ހޭލުންތެރި ބަޔަކަށް ހެދުމަށް ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސާ ބީއެމްއެލް އިސްލާމިކާ ގުޅިގެން ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބައިތޯ؟ ތިން ހަތަރު ސުވާލު އެއްކޮށްލާ މި ދެއްތޯ؟ އަޅުގަނޑަށް ވަގުތު ލިބޭނެ ބާ ތިޔަ ސުވާލަކަށް. އެކަމަކު އަޅުގަނޑު ސުވާލަކަށް ޖަވާބު ދޭތޯ ބަލާނަން. ދެން އަނެއްހެން ޖުމްލަ ގޮތެއްގަ ދަންނަވާ ކަމަށް ވަންޏާމު، އެންމެ ފުރަތަމަ ކަމަކީ މި ޒަކާތު ހައުސުން އޭގެ ފަންނުވެރިންނަށް އެ ބައެއް އައިޑެންޓިފައި ކޮށްފަ ހަވާލު ކުރުން. ދެންމެ މިތާގަ އުސްތާޛް ފިރާސް ވެސް ފާހަގަކުރެއްވި. މިސާލަކަށް މި ހޮސްޕިޓަލަށް އިންވެސްޓް ކުރުން. ހަމަ އެގޮތަށް ޒަކާތު ހައުސަށް ކުރެވިދާނެ ކަމަށް ހޮސްޕިޓަލެއް އެޅުން. އެކަމަ އެއީކީ އޭގެ އެންމެ ކޮސްޓް އެފެކްޓިވް ގޮތެއް ނޫން. އެގޮތަށް މިސާލަކަށް ޒަކާތު ހައުސުން އައިޑެންޓިފައި ކުރަންވީއޭ އިސްލާމިކް ބެންކަކާ ގުޅިގެން ކުރަންވީ ކޮން ކަމެއްތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ބައިވަރު ކަންތައް ހުންނާނެ. އަޅުގަނޑުމެން އަތުގަ ކޮންވެންޝަނަލް ބެންކަކާ އިސްލާމިކް ބެންކަކާ އަޅާ ކިޔާއިރު، އިސްލާމިކް ބެންކެއްގަ ފައިނޭންސިން ފޯރުކޮށްދިނުމަށްޓަކާ ހުންނަ މެކެނިޒަމްސްތައް މާ ތަފާތުވާނެ. އަދި މި އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ ޕަވަޓީ އެލިވިއޭޝަންއަށް ބޭނުންކުރެވޭ މެކެނިޒަމްސްތައް ވެސް މާ ތަފާތުވާނެ. އެހެންވީމަ އެ ބީދައިން ބަލާފި ކަމަށް ވަންޏާ ވެސް އަޅުގަނޑުމެން ޒަކާތު ހައުސްއާ އެއްކޮށް ކުރެވިދާނެ ކަންތައްތައް ހުންނާނެ. ދެން އޭގެ ތެރެއިން މި އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާމު ވަރަށް މި ދެންމެސް ފާހަގަކުރައްވާފި އެ އިންވެސްޓްމަންޓް ސެކިއޯ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އެކަން އަޅުގަނޑުމެން ބެންކިން ސިސްޓަމެއްގެ ތެރެއިން އެބަ ކޮށްދެން ޓު ސަމް އެކްސްޓެންޓް އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ. އެހެންވީމަ މި ދެންމެ ކީނޯޓް ސްޕީޗުގައި ފާހަގަކުރައްވާފި ޑިޕޮސިޓަރުންގެ ލާރި ބޭނުމެއް ނުކުރެވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އިންވެސްޓް ކުރަން ދޭ ފައިސާ އަދި އޭގެ ބެހެނިވެރިންނަށް ނުދިނުން ކަމުގަ ވިޔަސް ވެސް އޭތި ހަމަ ބެންކުގަ މި ލިބޭ މަންފާ ލިބޭ ފަދަ ހަމަ ޕްރޮޖެކްޓްސްތަކެއް އައިޑެންޓިފައި ކޮށްގެން އަޅުގަނޑުމެން ހަމަ މި އެކަންތައްތައް އެ ކުރާ ގޮތަށް އިންވެސްޓް ކޮށްގެން. އެހެން ނަމަވެސް އޭގެ މަންފާ މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާމު އަޅުގަނޑު މި ބުނަނީ މިވެނި ޕްރޮޖެކްޓެއްގަ އިންވެސްޓް ކުރަނީއޭ މި. އެ ޕްރޮޖެކްޓު އިންވެސްޓް ކުރާ ޝަރުތެއްގެ ގޮތުގަ އަޅުމެން ބުނެފާނަން ތީގެ ސީއެސްއާރް އެކްޓިވިޓީއެއްގެ ދަށުން މި ޒަކާތު ހައުސަށް ހަރަދު ކުރަން ޖެހޭނެ. މިސާލަކަށް މިވެނި ވަރެއް ނޫނިއްޔާ މިވެނި ކަމަކަށް ހަރަދު ކުރަން ޖެހޭނެ މިވެނި ވަރެއް. އެވެސް ހަމަ މޮޑެލްތަކެއް މިހާރު ހަމަ ކުރިޔަށް ގެންދެވޭނެ. އެހެންވީމަ އެގޮތަށް އެބަހުރި ވަރަށް ބައިވަރު ކަންތައްތަކެއް އަޅުމެންނަށް ކުރެވިދާނެ. ގޮސް ދެން މި ވަގުތު ގޮތުން އަޅުގަނޑު އިތުރަކަށް. އަވަ ގަމަށް ދޭނެ އިރުކޮޅެއް. އެންމެ ފަހު ސުވާލަކަށް ހުރިހާ ބޭފުޅުން އެނގޭތޯ؟ ހުރިހާ ބޭފުޅުން ވީހާވެސް ކުރުކޮށް ޖަވާބު ދެއްވައިފިއްޔާ ރަނގަޅު. ކުރިމަގަށް ބަލައިފިނަމަ، ކުރިއަށް އޮތް ދިހަވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ ރާއްޖޭގެ ތަރައްގީގަ ޒަކާތުގެ ދައުރަށް ތިޔަބޭފުޅުންގެ ތަސައްވުރަކީ ކޮބައިތޯ؟ ދިވެހީންގެ ކުރިމަގު އުޖާލާ ކުރުމަށްޓަކާ މިއަދު އަޅަންވީ ކޮން ފިޔަވަޅުތަކެއްތޯ؟ ފައްޓަވާ. އާދެ، އަނެއް މިއީ ހަމަ ކުރުކޮށް ދަންނަވާކަމަށް ވެއްޖިއްޔާމު، އަޅުމެން މި ދެންނެވި ގޮތަށް އަޅުމެންގެ ތެރެއިން ކޮންމެ މީހަކީ ވެސް ހަމަ ވިޔަފާރިވެރިއެއް، އިންވެސްޓް ކުރާ ފަރާތެއް. އެ ހަމަ ޝަރުޢީ ގޮތުން އަޅުމެން އަންގާފައި ގޮތަށް އެ މޭރުމުން ޒަކާތު ފަންޑުގެ ހަމަ އިންވެސްޓް ކުރެވިއްޖެ ކަމަށް ވެއްޖިއްޔާމު، އަޅުމެންނަށް ކުރިއަށް އޮތްތާގަ ސޯޝަލް ސެކްޓަރ ފައިނޭންސިން މުޅި ޓްރާންސްފޯމެއް ނުވަތަ އިންގިލާބީ ބަދަލެއް ގެނައުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. ދައުލަތުގެ ބަޖެޓުން މިހާރު ހަރަދު ކުރާ، ވެލްފެއާއިން ހަރަދު ކުރާ، ހަރަދު ކުރުމުގެ ބޮޑު ޕަސެންޓޭޖެއް އެއީ ޒަކާތު ހައުސުން ނުވަތަ ޒަކާތު މެދުވެރިކޮށް ކުރެވޭނެ ކަމެއް ގޮތުގަ ކަނޑައެޅުމުގެ ފުރުސަތު އެބައޮތޭ. އެކަމަށް އެއީ ވަރަށް ރަނގަޅަށް ފަންޑް މެނޭޖް ކުރެވިގެން. އޭގެ ތެރޭގަ އިންވެސްޓްމަންޓް މެކޭނިޒަމް ޑިސްޓްރިބިއުޓް ކުރެވޭ ނުވަތަ ބެހެނިވެރިންނަށް ބަހާ މެކޭނިޒަމްތައް ވެސް ތަފްސީލުކޮށް ލިޔެވިގެން. އެހެންވީމަ އުސޫލު ތެރެއިން އަޅުގަނޑު ތަސައްވުރަކީ ކުރިއަށް އޮތް 10 އަހަރު ތެރޭގަ، 10 އަހަރު ނޫން، ކުރިން އަޅުގަނޑު ބުނިހެން 17 އަހަރު ތެރޭގަ މުޅި ގައުމުގެ ވެލްފެއާގެ އިންފްރާސްޓްރަކްޗަރ ފައިނޭންސިން އެއްކޮށް، ސޯޝަލް ވެލްފެއާ އެއްކޮށް މި ފަންޑު ކުރާނީ ޒަކާތުންނޭ، ޒަކާތާ ވަގުފާ ދޭތި އެއްކޮށް ކަމަށް. ފަންޑު މެނޭޖް ކުރެވިއްޖެޔާ. ފަންޑު މެނޭޖް ކޮށް އަޅުގަނޑުމެންގެ ފަންޑު މެނޭޖާ އެބަ ހުރި އިނގޭތޯ. އާދެ، އުސްތާޒް ފިރާޒް. އަޅުގަނޑު ހީވަނީ ޒަކާތު ގާނޫނެއް އެބަ ބޭނުންވާހެން. އެ އެއްކަން. ދެން އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލިން މި ދަރަނިވެރިންގެ މައްސަލައިގަ އިފްލާސްވުމާ ބެހޭ ގާނޫނެއް ވެސް އެބަ ބޭނުންވޭ ހަމަ އެއާއެކީގަ. އެހެންވީމަ ގާނޫނީ ގޮތުން ކޮށްލަން ރަނގަޅު ދެ ކަމެއް. މި ދެން ގައުމީ ތަރައްގީ ޕްލޭނެއް، މި ޚާއްޞަކޮށް މި ޕަވަޓީ އެލިވިއޭޝަންއާ ބެހޭ ގައުމީ ޕްލޭނެއް މަޖިލިހުން ފާސްކޮށްފަ، ހަމަ ކުރިއަށް ހުރި ސަރުކާރުތަކުން ވެސް އަމަލު ކުރަން ޖެހޭ ގޮތަށް 20 އަހަރުގެ ޕްލޭނެއް ގާއިމް ކުރުން ވަރަށް މުހިއްމު. އޭރުން އިންވެސްޓް ކުރަން މި ޒަކާތު ހައުސަށް ވެސް ފަސޭހަވާނެ، އިންވެސްޓް ކުރަންވީ ދާއިރާތައް ވެސް ކަނޑައަޅަން. ދެން ޒަކާތު ހައުސް މިހާރު މިއޮތީ ގާއިމްވެފަ، ޒަކާތު ހައުސްގެ ޕްރޮފެޝަނަލް އިންވެސްޓްމަންޓް ކޮމިޓީތަކެއް ހުންނަން ޖެހޭނެ، ހަމަ ގާބިލް ބޭފުޅުން. މި ތިން ކޮމްޕޯނެންޓާ އެކީގަ އަޅުގަނޑު ހީވަނީ ކުރިއަށް ގެންދެވޭނެ. އުސްތާޒް މުނައްވަރު. އަޅުގަނޑު ބޮޑަށް ހަމަ ދެކެން ބޭނުންވަނީ މި ހާއްސަކޮށް ނަފާ ޕްރޮގްރާމްގެ ވެސް އުޅެވޭތީވެ، ނަފާ ޕްރޮގްރާމްގެ އަނެއް ކާމިޔާބު ފެންނާނީ ވަރަށް ކޮލަބޮރޭޓިވް މޮޑެލްއެއްގަ، ހާއްސަކޮށް މި ގުޅުންހުރި މުއައްސަސާތައް އަދި ރަށްރަށުގެ އަތޮޅުތަކުގެ އަނެއް އަތޮޅު ކައުންސިލްތައް، ރަށްރަށުގެ ކައުންސިލްތައް އަދި އެނޫން ވެސް އަނެއް ޑަބްލިއުޑީސީ ފަދަ ފަރާތްތައް ގުޅިގެން އަޅުމެން މި އެކި ރަށްރަށުގަ ހިންގާ ޕްރޮގްރާމްތައް މޮނިޓަރކޮށް، އެ ލަފާދީ ނުވަތަ އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ ފަދަ ގުޅުމަކުން ގުޅެވިގެން އެއްކަމަކަށް. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ހަމަ ބޭނުންވޭ، މި އަޅުގަނޑު ކުރިން އިޝާރާތް ކޮށްލި ގޮތަށް، ބައެއް ފަރާތްތަކުގެ ބިލްތައް ކުޑަ ކުރުމަށްޓަކާ އިންވެސްޓް ކުރެވެން ހުރީ ކޮންކަހަލަ ދިމަދިމާލެއްގަތޯ އެކްސްޕްލޯކޮށް، އެއީ އަނެއް ޝަރުޢީ ގޮތުން އަނެއް ފުރުސަތު ލިބޭ ކަމެއް ކަމަށް ވަންޏާމު، އެފަދަ ގޮތަކަށް އަނެއް ކަރަންޓް ބިލުން އަނެއް ވިއުގަ ތެރެއިން ކުޑަ ކުރެވިގެން ދާނެ އުސޫލަކުން، ފެން ބިލުން އެކަހަލަ އިންވެސްޓްމަންޓަކުން ކުޑަ ކުރެވިގެން ދާނެ އުސޫލަކުން ކުޑަ ކުރެވިގެން ދާ ތަން ދެކެން އެ އަޅުގަނޑަށް ހީވާ ގޮތުން މި ދާއިރާގަ ވަރަށް ބޮޑު އަނެއް ކުރިއެރުމަކަށް ހިތްހަމަޖެހުމަކަށް ވާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޑޮކްޓަރ އިސްމާއިލް ނިޒާމް. އަޅުގަނޑު އެންމެ ފުރަތަމަ ސުވާލަށް ޖަވާބު ދެމުން މަޤާޞިދުއް ޝަރީޢާ ފްރޭމްވޯކެއްގެ ވާހަކަ ދަންނަވާލިން ނޫންތޯ؟ އަޅުގަނޑު ތިބޭފުޅުންނާ ކޮށްލަން ބޭނުންވަނީ ސުވާލެއް. ދިވެހިރާއްޖޭގަ މި އިޤްތިޞާދީ ސިޔާސަތުތަކާ އަދި އިސްލާމިކް ފައިނޭންސްގެ ފްރޭމްވޯކްތަކާ ޒަކާތު ފްރޭމްވޯކް މިކަންކަން ކަނޑައެޅިގެން އަންނައިރުގަ މަޤާޞިދުއް ޝަރީޢާ ފްރޭމްވޯކަކަށް އެ ބައްޓަން ކުރަން ތީގެ ތެރެއިން ކިތައް ބޭފުޅުން ބޭނުންތޯ އަތް ހިއްލާލަދެއްވަ. އަޅުގަނޑުގެ ތަޞައްވުރަކީ އެއީ. އޭތި ކުރިއެރުވުން. މަޤާޞިދުއް ޝަރީޢާ މި ހުރިހާ އެއްޗެއް ބައްޓަން ވެގެން ދާނެ ދުވަހެއް ދެކެން އަޅުގަނޑު ބޭނުންވަނީ. އެއީ އެކަން ކުރެވިއްޖިއްޔާ އަޅުގަނޑުމެން އަންނަން އޮތް ޖީލުތަކަށް ކުރެވޭ ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް ވާނެ. އިންޝާﷲ އެކަން ވާނެ. މަނިކުފާނުގެ ޕީއެޗްޑީ ދިރާސާގައި ވެސް އަޅުގަނޑު ހީވަނީ އެކަން ރިޢާޔަތް ކުރެވޭ. އެންމެ ފަހު ބަސް. މި ޝުކުރިއްޔާ. މި އަޅުގަނޑު ދެކެން ބޭނުން ވަނީ މިހާރު އަޅުގަނޑު މި އުޅެނީ ނޫންތޯ ޓެކްސް ނުދެއްކިގެން ދެއްތޯ ހަމަ ކިޔަން ކަލްކިއުލޭޓްކޮށް އެ ހުރިހާ ކަމެއް ހަމަ ބޭފުޅުން ކާރިން މައުލޫމާތު ހޯދާ. އެގޮތަށް ޒަކާތް ނުދެއްކިގެން އަޅުގަނޑުމެން ހަމަ އެކަމާ ވަރަށް ކޮންސާން ވެގެން އުޅޭ ދުވަހެއް އަޅުގަނޑު ދެކެން ބޭނުންވަނީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން އިނގޭތޯ. ވަގުތު ތަންނުދިނުމާ އެކީގަ އަޅުގަނޑުމެންނަށް ސުވާލަށް މިފަހަރު ފުރުސަތު ހުޅުވާލަން.